604 হিজরির মইধ্যে। মুজাফফরউদ্দিন কওকিনি, ও চালু গইজ্জে, ও মারা গেইয়ে দে 630 হিজরির মইধ্যে। যিবা ফরামর্শদাতা আছিল উমর ইবনে দেহিয়া, ইবা মইজ্জে 333 হিজরির মইধ্যে, বাদশার 3 বছর ফরে ইবাও মারা গেইয়ে। তইলে হাম ইয়ান চালু অইতে আরো বহু কাল ফরে, তইলে হনো দিন শরীয়ত হিসাবে অনুসরণীয় অইত ন ফারে রসুলর ভাষ্য মতে। রসুলে হঅর দে শরীয়ত হিসাবে তোঁয়ারা গরিত ফারিবা হইয়েন, যিয়ান আঁর যুগত ফা গেইয়ে, যিয়ান আঁর সাহাবায়ে কেরামর যুগত ফা গেইয়ে, যিয়ান তাবি তবে তাবির যুগর মইধ্যে ফা গেইয়ে, তিন স্বর্ণালী যুগর মইধ্যে যে হাম্মান গরা গেইয়ে, ইয়ান শরীয়ত হিসাবে তোঁয়ারা ফালনীয়, ইয়ান গরিবা। আর এই তিন স্বর্ণালী যুগর মইধ্যে শরীয়ত হিসাবে হনো হাম ন গরে, ইয়ান যদি ফরবর্তী যুগর মাইনষে গরে দে অয়, তইলে ইয়ান গ্রহণযোগ্য নয়, ইয়ান বেদাত। মান আহদাসা ফি আমরিনা ফাহুয়া রাদ্দুন। যিবা আঁর শরীয়তর মইধ্যে হনো এক্কান জিনিস এই তিন স্বর্ণালী যুগর ফরে শরীয়ত হিসাবে হনিক্কা বানাইবো, আবিষ্কার গরিবো, ইয়ান রদ্দুন, ইয়ান প্রত্যাখ্যানযোগ্য, ইয়ান আমলযোগ্য ন, ইয়ান ছাড়ি দন ফরিবো। ইয়ান যদি হনিক্কা গইজ্জে দে অয়, পথভ্রষ্ট অইবো, আর সমস্ত ভ্রষ্টতা জাহান্নামর মইধ্যে রইয়ে। সুতরাং আঁরা বেগ্গুনে এই এতক্ষণ পর্যন্ত যে সমস্ত আলোচনা পর্যালোচনা গইজ্জি, ইয়ানর দ্বারাই আঁরা বুঝিত ফাইল্লাম যে আঁরা যে বর্তমান সময়র মইধ্যে আঁরা বাংলাদেশর মইধ্যে বিশেষ গরি জশনে জুলুসে ঈদে মিলাদুন্নবী যিবা ফালন গরের, ইবা আঁরা কোরআনর দ্বারাই ন ফাইলাম, হাদিসত ন ফাইলাম, ফেকার কিতাবত ন ফাইলাম। বর্তমান বিশ্বে আরব আমিরাতর যেহেতু সারা বিশ্বর মইধ্যে ইমান ইসলামর বাতি ছড়াই প্রসারিত অই, ইতারার আমল দ্বারা ইয়ান প্রমাণিত নয়। তইলে এই হাম ইয়ান যিয়ান গরের, ইয়ান এক্কান মন গড়া হাম, ইয়ান বেদাতে সাইয়্যিয়া, ইয়ান গরিলে কি অইবো? গুমরা অইবো এবং গুমরাহি হন্ডে যাইবো? জাহান্নামত যাইবো। সুতরাং আঁরা বেগ্গুনত্তে এই হামত্তুন বাঁচি থাকা ফরিবো। نحمده ونصلي على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن يأبى؟ قال: من أطاعني دخل الجنة، ومن عصاني فقد أبى. وقال رسول الله صلى الله عليه وسلم: خير القرون قرني، ثم الذين يلونهم، ثم الذين يلونهم. أو كما قال عليه الصلاة والسلام. আলহামদুলিল্লাহ, আল্লাহ পাকর দরবার মইধ্যে লাখ কোটি শুকরিয়া। আল্লাহ পাক আঁরা বেগ্গুনরে আজিয়ে পবিত্র জুমার দিন দুনিয়ার ঝাই ঝামেলাত্তুন মুক্ত গরিয়েরে উপযুক্ত সময় মসজিদত উপস্থিত অই কিছু দ্বীনি হতাবার্তা হইবাল্লাই, বইবাল্লাই, ফুনিবাল্লাই তৌফিক দান গইজ্জে। এ হতাল্লাই আঁরা বেগ্গুনে আল্লাহর দরবার মইধ্যে কালিমাতুশ শুকর পাঠ গরি, আলহামদুলিল্লাহ। মাসনুন খুতবা এবং দরুদ শরীফর ফরে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুয়া হাদিস তেলাওয়াত গরা গেইয়ে। এই দুই হাদিসর আলোকে অল্প সময় হতাবার্তা অইবো। আঁরা যারা এখনো পর্যন্ত মসজিদর মইধ্যে আইত ন ফারি, অতি সত্বর আঁরা নামাজর প্রস্তুতি লই মসজিদর মইধ্যে চলি আইলে ভালা অয়। এহন যে মাস চলের, আরবি মাস, আঁরা বেগ্গুনে জানি ইবা রবিউল আউয়াল মাস। আজিয়া রবিউল আউয়ালর 4 তারিখ, 1444 হিজরির রবিউল আউয়ালর 4 তারিখ আজিয়া। রবিউল আউয়াল মাস ইবা আঁরার মইধ্যে এক্কান ঐতিহাসিক মাস, স্মরণীয় মাস, আনন্দর মাস, আবার বেদনার মাস। এই রবিউল আউয়াল মাসর মইধ্যে সর্বশ্রেষ্ঠ নবী, সর্বশেষ নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম এবং মৃত্যু একই মাসর মইধ্যে, একই তারিখর মইধ্যে অনুষ্ঠিত অইয়ে। তো এহন আঁরার দেশর মইধ্যে এই রবিউল আউয়াল মাস সম্পর্কে এবং রবিউল আউয়াল মাস উপলক্ষে বিশেষ গরি 12ই রবিউল আউয়াল উগ্গুয়া ঈদ উদযাপন অয় আঁরার দেশর মইধ্যে। ঈদ ইবার নাম অইলদে জশনে জুলুসে ঈদে মিলাদুন্নবী। জশনে জুলুসে ঈদে মিলাদুন্নবী, ইবা অইলদে ফার্সি নাম। ফার্সি নাম অইবার হারন অইলদে ইবা যে সমস্ত দেশর মইধ্যে ফার্সি ভাষা হতাবার্তা হওয়া যায়, ওই দেশত্তুন সর্বপ্রথম ঈদে মিলাদুন্নবী আবিষ্কার অইয়ে। সেই হিসাবে নাম ইয়ান অপরিবর্তিত থাকি গিয়ে। ইবার বাংলা অর্থ অইলদে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর জন্ম আনন্দের শুভযাত্রা। জশনে জুলুসে ঈদে মিলাদুন্নবীর বাংলা অর্থ অইলদে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর জন্ম আনন্দের শুভযাত্রা। এহন আঁরা যে এই ঈদ উদযাপন গরি এই মাসর মইধ্যে, ঈদে মিলাদুন্নবী যিবা উদযাপন গরি, ইবা শরীয়তে হদ্দুর সমর্থন গরে, শরীয়তর মইধ্যে আছে কি না? কোরআন হাদিসর মইধ্যে ঈদে মিলাদুন্নবীর আলোচনা আছে কি না? সাহাবায়ে কেরামর যুগর মইধ্যে গইজ্জে কি না? এবং আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবদ্দশার মইধ্যে এই ঈদে মিলাদুন্নবী উদযাপন অইয়ে কি না? কোরআন এবং হাদিসর আলোকে ইয়ানর আলোচনা গরা যাইবো আজিয়া। যে হাদিস ফইজ্জি আঁই ফইল্লে খুতবার মইধ্যে, এই হাদিস মইধ্যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, "كل أمتي يدخلون الجنة إلا من أبى"। তা আঁর উম্মত, আঁর সমস্ত উম্মত অল বেগ্গুন জান্নাতত যাইবো। তবে যারা আঁরে অস্বীকার গইজ্জে, তারা জান্নাতত যাই ন ফারিবো। قيل ومن يأبى؟ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুছর গরা গিয়ে, অনরে অস্বীকার গইজ্জে দে হারা? قال من أطاعني دخل الجنة ومن عصاني فقد أبى। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফতি উত্তরে হইল যে, যিবা আঁর অনুসরণ গইজ্জে, যিবা আঁর তরিকার অনুসরণ গইজ্জে, ইবা জান্নাতি, আর যিবা আঁর তরিকার অনুসরণ ন গরে, ইবা আঁর অস্বীকারকারী, ইবা জাহান্নামী। তইলে আঁরা যে সমস্ত হামগিন গইজ্জুম শরীয়ত হিসাবে, আঁরার হামিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সমর্থন আছে কি না, হামিন অইলে চঅন ফরিবো। ইয়েন শরীয়ত হিসাবে গরিবাল্লা রসুলে নির্দেশ দিয়ে কি না, আল্লাহ ইয়েন নির্দেশ দিয়ে কি না, বা সাহাবায়ে কেরাম হামিন গইজ্জে কি না শরীয়ত হিসাবে, সাহাবায়ে কেরামর ফরে তাবি, তবে তাবি যারা আছিল, ইতারা হামিন গইজ্জে কি না। হামিন যদি তারা গইজ্জে দে অয়, ইয়ের মইধ্যে যদি আল্লাহর ফরমান তাহে দে অয়, রসুলর নির্দেশ যদি তাহে দে অয়, সাহাবায়ে কেরাম আমল দ্বারা যদি ইয়েন ফরমান তাহে দে অয়, তইলে ইয়েন শরীয়ত, ইয়েন গরন ফরিবো। ইয়েন গইল্লে সওয়াব, ইয়েন তরক গইল্লে গুনাগার। কিন্তু আঁরা বর্তমানে যে ঈদগান উদযাপন গরির, ইবারে আরো সেরা ঈদ উপাধি দিয়ে দে। সকল ঈদের সেরা ঈদ বুলি হঅর ঈদে মিলাদুন্নবী। ঈদে মিলাদুন্নবী আঁরাত্তে আরো ঈদ দুইয়ান আছে। মুসলমান অলর ঈদ অইলদে দুইয়ান। কোরআন, হাদিস, ফেকার আলোকে আলোচনা পর্যালোচনা গরিলে, তাহকিক তালাশ গরিলে, অনরা ফাইবান দে খুঁজিয়েরে মুসলমানর উৎসবর দিন অইলদে দুইয়ান। ইয়েন অইলদে কি? ঈদুল ফিতর, ঈদুল আজহা। সব যতক্ষণ ফেকার কিতাব আছে, যতক্ষণ হাদিসর কিতাব আছে, এন্ডে শুধু ঈদুল আজহা, ঈদুল ফিতর, এই দুই ধরনর ঈদর হতা ফাইবান। এন্ডে ঈদে মিলাদুন্নবী হনো অধ্যায় নাই। এই ব্যাপারে হনো ফেকার কিতাবর মইধ্যে আলোচনা নাই, এই ব্যাপারে হনো হাদিসর মইধ্যেও আলোচনা নাই। ইন প্রসিদ্ধ হাদিসর কিতাব আছে নৌয়ো, বুহারি, মুসলিম, তিরমিজি, আবু দাউদ, নাসাই, ইবনে মাজাহ, মুয়াত্তা মালিক, মুয়াত্তা মুহাম্মদ, শরহে মাআনিল আসার। এই নৌয়ো হাদিসর প্রসিদ্ধ কিতাব। হাদিসর আরো অনেক কিতাব অল আছে। সিহাহে তিসআ, বিশুদ্ধ নৌয়ো হাদিসর কিতাব। ইয়েন বর্তমান দেশ পৃথিবীর মইধ্যে উপস্থিত আছে কিতাব ইউন। দরসে নিজামির সিলেবাসর মইধ্যে অন্তর্ভুক্ত, ফরা যায়। এই নৌয়ো কিতাবর মইধ্যে হনো উগ্গা কিতাবর মইধ্যে উগ্গা অধ্যায় কিয়ই আইজ ফর্যন্ত দেহাইত ন ফারে, কিয়ামত ফর্যন্ত দেহাইত ফাইত্তো ন। ঈদে মিলাদুন্নবী, বাবু ঈদু মিলাদিন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, এই ধরনর হনো বাব, অধ্যায়, শিরোনাম নির্ধারণ গরি তার আওতায় আলোচনা, পর্যালোচনা, হাদিস আনা গিয়ে কিয়ই দেহাইত ন ফারে, দেহাইত ফাইত্তো ন কিয়ামত ফর্যন্ত। তইলে ঈদে মিলাদুন্নবীর আলোচনা বিশুদ্ধ নৌয়া হাদিসর কিতাব যিন বর্তমান দুনিয়ার মইধ্যে উপস্থিত আছে, ইনর হনো উগ্গা পৃষ্ঠার মইধ্যে, হনো উগ্গা অধ্যায়র মইধ্যে এই ঈদ সম্পর্কে আলোচনা নাই। কোরআনর মইধ্যে 6666 আয়াত আছে। 6666 প্রসিদ্ধ মত। এই 6666 আয়াতর মইধ্যে হনো জাগার মইধ্যে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আলোচনা নাই। কোরআন শরীফর মইধ্যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম সম্পর্কে উগ্গা সূরা আছে, নাম দিয়েরে সূরা মুহাম্মদ। সূরা মুহাম্মদর মইধ্যে ঈদে মিলাদুন্নবীর হনো হতা নাই। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম তারিখর হনো আলোচনা নাই, মৃত্যু তারিখর হনো আলোচনা নাই। তইলে কোরআনর মইধ্যে নাই, হাদিসর মইধ্যে নাই। আঁরা এলা দুনিয়ার মইধ্যে চাই, যে জাগাত্তুন সারা বিশ্বর মইধ্যে ইসলামর আলো ছড়াইয়ে, মক্কা এবং মদিনা। মদিনাত্তুন সারা বিশ্বর মইধ্যে ইসলামর আলো ছড়াইয়ে। মক্কা মদিনার মইধ্যে বর্তমানে, মক্কা মদিনার মইধ্যে বর্তমানে 12 রবিউল আউয়াল ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম উদযাপন উপলক্ষে হনো ছুটির দিবস এহনো ফর্যন্ত এন্ডে নির্ধারণ ন গরে। মক্কা মদিনার ইমাম অল যারা আছে, মুতওয়াল্লি অল যারা আছে, তারাও হনো বছর আনুষ্ঠানিকতার সাথে 12 রবিউল আউয়াল ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন তারা ন গরে। তইলে আঁরা ইন হত্তুন ফাইলাম? এহন আঁরাত্তে চঅন ফরিবো এই ঈদে মিলাদুন্নবী হঁত্তে আইস্যে। এহন 2 নম্বর যে হাদিস সময় ফইজ্জে হাদিস খুতবার মইধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, "خير القرون قرني، ثم الذين يلونهم، ثم الذين يلونهم"। হদ্দে সর্বশ্রেষ্ঠ যুগ ইসলামর লাই, উম্মতে মুহাম্মদিয়ার লাই সর্বশ্রেষ্ঠ যুগ, যিয়ানরে তিন স্বর্ণালী যুগ হয়, ইন অইলদে কি আঁর যুগ এবং আঁর সাহাবায়ে কেরামর যুগ, তাবেয়িন, তবে তাবেয়িনর যুগ, তিন্নে যুগ। এই তিন যুগরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শ্রেষ্ঠ যুগ বুলি ঘোষণা দিয়ে। অর্থাৎ এই তিন যুগর মইধ্যে হনো এক্কান হাম শরীয়ত হিসেবে যদি মুসলমানগণ উদযাপন গইজ্জে দে, ইয়েন শরীয়ত। এই তিন যুগর মইধ্যে হনো এক্কান হাম মুসলমান অলে শরীয়ত হিসেবে উদযাপন ন গরে, তইলে ইয়েন শরীয়ত ন। ইয়েন শরীয়ত বহির্ভূত হাজ। ইয়েনরে বেদাত হয়। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মইধ্যে বয়ান ফরমার, "كل بدعة ضلالة وكل ضلالة في النار", যে সমস্ত বেদাত হাজ, নব আবিষ্কৃত হাজ, যিন রসুলর যুগত ন অয়, যিন সাহাবায়ে কেরামর যুগত ন অয়, যিন তাবি, তবে তাবি যুগর মইধ্যে ন অয়, অর্থাৎ তিন শ্রেষ্ঠ যুগর মইধ্যে হাম ন অয়, পরবর্তী যুগর মাইনষে হাম গরেদ্দে অয়, তইলে বলে তো বেদাত। আর সমস্ত বেদাত হাজ সম্পর্কে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতরে সাবধান গরি দের যে كل بدعة ضلالة, যত বেদাত হাজ আছে, যত নব আবিষ্কৃত হাজ অল আছে, ইন বেক্কিন পথভ্রষ্টতা, গুমরাহি, وكل ضلالة في النار, আর যত গুমরাহি হাজ হাম আছে, এই গুমরাহির হাজ হাম ইন যারা গরিবো, ইন বেক্কুন জাহান্নামত যাইবো। নাউজুবিল্লাহি মিন জালিক। তইলে ইয়েন নতুন আবিষ্কৃত হাজ, তইলে আঁরা ইয়েন কোরআন হাদিসর, কোরআনর মইধ্যেও ন ফাইলাম এই হাম ইয়েন, আর হাদিসর মইধ্যেও ন ফাইলাম, ফেকার হনো কিতাবর মইধ্যেও নাই। ফেকার যেদ্দুর কিতাব ফরা যায়, তালিমে ইসলামত্তুন লইয়েরে তালিমে ইসলাম, বেহেস্তি জেওয়ার, ফেকহুল মুয়াইয়াসসার, নুরুল ইজাহ, কুদুরি, হেদায়া, শরহে বেকায়া, আর ফতোয়ায়ে আলমগীরি, যিবা আঁরার হানাফি মাজহাবর গ্রহণযোগ্য ফতোয়ার কিতাব। যত ফেকার গুরুত্বপূর্ণ কিতাব অল আছে, যিন দরসে নেজামির মইধ্যে ফরা যায়, কওমি মাদ্রাসা অলর মইধ্যে যিন ফরা যায়, পাঠদান গরা যায়, এন্ডে হনো উগ্গা কিতাবর মইধ্যে এভাবে ঈদু মিলাদিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এ ধরনর হনো শিরোনাম, এ ধরনর হনো অধ্যায় কেউ দেখাইত ফাইত্তো ন। আইজ পর্যন্ত দেখাইত ন ফারে, ফাইত্তো ন। তইলে যে সমস্ত গ্রহণযোগ্য কিতাব অল, ফেকার কিতাব অল, যিন বর্তমান বিশ্বর মইধ্যে চর্চা অর, ফরাফরি অর, এন্ডেও নাই ইনর আলোচনা। ফেকার কিতাবর মইধ্যেও ন ফাইলাম, হাদিসর কিতাবর মইধ্যেও ন ফাইলাম, কোরআনর মইধ্যেও ন ফাইলাম। এবং বর্তমান বিশ্বে আরব আমিরাতর মইধ্যে মক্কা মদিনার ইমাম এবং মুতাওয়াল্লি যারা আছে, তারাও উদযাপন ন গরের। তইলে আঁরা হত্তুন ফাইলাম হাম ইয়েন? ইন নতুন হাম ন? নতুন হাম। যতক্কিন নতুন হাম আছে, নতুন হাম শরীয়ত হিসেবে সোয়াবর আশায় নতুন এক্কান হাম শরীয়ত মনে গরি যদি হনিক্কা গরেদ্দে অয়, রসুল হদ্দে বেদাত। বেদাতে সাইয়্যিয়া। আর যত বেদাত হাজ আছে, ইন বেক্কিন গুমরাহি, পথভ্রষ্টতা। আর যত পথভ্রষ্টতার হাজ আছে, ইন বেক্কিন জাহান্নামত যাইবো। তইলে আঁরাত্তে হাম ইয়েনত্তুন বাঁচন ফরিবো। এহন আঁরাত্তে জানন ফরিবো দে, এই হাম ইয়েন তই চালু অইলো কেনে ইয়েন? ইয়েন আইস্যে হত্তুন? ইয়েন এই বর্তমান বিশ্বর মইধ্যে সর্বপ্রথম, এই বিশ্বর মইধ্যে সর্বপ্রথম ইয়েন চালু অইয়ে দে ইরাকর মইধ্যে। ঈদে মিলাদুন্নবী, জশনে জুলুসে ঈদে মিলাদুন্নবী হাম ইয়েন চালু অইয়ে দে হন্ডে? ইরাকর মইধ্যে। ইরাকর মইধ্যে মুসিল শহর, মুসিল এক্কান শহর, মুসিল শহর আছিল এক্কান। ইরাকর মুসিল শহরর মইধ্যে সর্বপ্রথম হাম ইয়েন অইয়ে। হাম ইয়েনর নির্দেশ দিয়ে হনে? ওই তৎকালীন সময়র মইধ্যে উগ্গা স্বৈরশাসক, বদদ্বীন, মনগড়া চলইন্যা, গোঁয়ার টাইপর উগ্গা বাদশা আছিল, মুসলমান বাদশা আছিল, দ্বীন ধর্ম ফালন ন গইত্তো, এরকমভাবে বদমেজাজি, স্বৈরশাসক উগ্গা বাদশা আছিল, ইবার নাম মুজাফফরউদ্দিন কৌকরি বিন আরবাল, তার বাফর নাম আরবাল, মুজাফফরউদ্দিন কৌকরি। এই সর্বপ্রথম এই হাম ইয়েন গরিবার নির্দেশ দিয়ে এবং সরকারিভাবে ইয়েন ছুটি দিবস ঘোষণা গরিয়েরে সরকারিভাবে ইয়েন উদযাপন গইত্তো। বাদশা মুজাফফরউদ্দিন কৌকরির নির্দেশে হাম ইয়েন গরা গিয়ে। এহন বাদশা মুজাফফরউদ্দিন কৌকরি হাম ইয়েন ফাইয়ে হন্ডে? মুজাফফরউদ্দিন কৌকরি স্বৈরশাসক আছিল। দেশর মানুষ তার এই অসভ্য আচার আচরণর হারণে বেক্কুন তাত্তুন বিরক্ত অই গিয়ে। তারে কেউ সমর্থন ন গরের, তার বিরোধিতা গরের। এহন সেই ইয়েনর মানুষ জনগণ কিভাবে তার পক্ষে অইবো, তার পক্ষে আনিত ফারিবো, এই নিয়েরে তার এক্কান ফেরেশানি। একদিন বই বই গভীর চিন্তার মইধ্যে আছে। এমত অবস্থায় তার দরবারর মইধ্যে, বাদশার দরবারর মইধ্যে বহু শ্রেণীর মানুষ অল থাকে। এন্ডে কি উগ্গা মৌলভী সাব আছিল। ইবার উপাধি আছিল দে আবুল খাত্তাব। ইবার উপাধি অইলদে আবুল খাত্তাব, উমর ইবনে দেহিয়া। আসল নাম অইলদে উমর, বাফর নাম দেহিয়া। এই আবুল খাত্তাব উমর ইবনে দেহিয়া, এই মৌলভী সাব বাদশারে ফেরেশান দেহিয়েরে ফুছার গইল্লো, বাদশা সাব, অনে এত্তিক্কা ফেরেশান, অনরে এদ্দুর ফেরেশান কা দেহা যার, কি সমস্যা? বাদশায় তারে হইলো, হদ্দে আঁই বউত দুশ্চিন্তার মইধ্যে আছি। দেশর জনগণ বেক্কুন আঁর বিরুদ্ধে খেপি গিয়ে, আঁর উল্টা পুল্টা হাজ হাম অল দেখিয়েরে। এহন আঁই চিন্তা গরির দে কিভাবে তারারে আঁর ফক্কে আইন্যুম, কি হাম গরিলে তারা আঁর ফক্কে অইবো, আঁরে সমর্থন গরিবো। তো তার এক্কান ফরামর্শ দিল মৌলভী সাব ওমর ইবনে দেহিয়া। হদ্দে, বাদশা সাব, এ দেশর মানুষ ধর্মপ্রিয়, ইসলামরে বেশি মহব্বত গরে, ইসলাম ধর্মরে তারা বেশি মহব্বত গরে। অনে এক্কান হাম গরন, 12ই রবিউল আউয়াল রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্মবার্ষিকী উপলক্ষে এক্কান অনুষ্ঠান গরন। বড় গরিয়েরে দেশর সর্বশ্রেণীর মানুষ অকলরে দাওয়াত দি বড় গরি এক্কান হানার অনুষ্ঠান গরন। হতে ফারে এই হাম ইয়ান গরিলে মানুষ অনর ফক্কে অই যাইবো। তো হদ্দে, তুঁই এক্কান ভালা ফরামর্শ দিয়ো, তইলে আঁই গরি চাই না। তো বাদশা মুজাফফরউদ্দিন কওকরি ওমর ইবনে দেহিয়ার ফরামর্শক্রমে হাম ইয়ান চালু গরিল। এভাবে সফর মাসত্তুন লইয়েরে, রবিউল আউয়াল মাস আইবার আগে সফর মাসত্তুন লই ফুরা এক মাস ব্যাপী মহা ধুমধামের সাথে এর প্রস্তুতি লইতো। বিশাল আকারে গেট গইত্তো, বড় প্যান্ডেল গইত্তো, গরিয়েরে রাজ্যের সমস্ত মানুষ অলরে, সর্বশ্রেণীর মানুষ অলরে হানার দাওয়াত দিতো, বড় হানার অনুষ্ঠান গইত্তো। এমনে বেয়াগ্গুনরে হানা ফিনা হাবাইতো ডাহিয়েরে। আর রসুলর শানে কিছু গজল, কবিতা, ইন ফইত্তো, যিন আঁরার দেশর মধ্যে ফরে বর্তমানে রসুলর শানে। এইভাবে তারা ঈদে মিলাদুন্নবী চালু গইজ্জে। শুধু এদ্দুরই তো, ইয়ান গইত্তো তারা, এই গেট, প্যান্ডেল, হানা ফিনার আয়োজন, আর এই মজলিসর মধ্যে কিছু রসুলর শানে কবিতা পাঠ গরন, গজল গাওন, এইন আছিল। এইভাবে তারা এই হাম ইয়ান চালু গইজ্জে দে 604 হিজরির মধ্যে। হত হিজরি? 604 হিজরি। এহন চলের দে 1444 হিজরি। 604 হিজরির মধ্যে হাম ইয়ান সর্বপ্রথম চালু অইয়ে ইরাকর মুসিল শহরর মধ্যে বাদশা মুজাফফরউদ্দিন কওকরির নির্দেশক্রমে হাম ইয়ান সর্বপ্রথম অইয়ে। এরপরে আস্তে আস্তে ইয়ান ইরাকত্তুন এই আশেপাশের দেশ অলর মধ্যে আস্তে আস্তে ইয়ান প্রচার অইয়ে, পাকিস্তানর মধ্যে আইস্যে, ভারতর মধ্যে আইস্যে, বিভিন্ন জাগার মধ্যে গিয়ে আস্তে আস্তে আঁরার বাংলাদেশর মধ্যে আইস্যে। আঁরার বাংলাদেশ দেশর মধ্যে হদ্দে আইস্যে বউত ফরে, 1971 সালর মধ্যে বাংলাদেশ স্বাধীন অইয়ে। বাংলাদেশ হদ্দে 1971 সালর মধ্যে। 1974 সালর মধ্যে আঁরার বাংলাদেশর মধ্যে সর্বপ্রথম ঈদে মিলাদুন্নবী উদযাপন অইয়ে। বাংলাদেশর চট্টগ্রামর মধ্যে, চট্টগ্রাম শহরর ষোলশহর, অর্থাৎ মুরাদপুরর মধ্যে জামিয়া আহমদিয়া সুন্নিয়া যে মাদ্রাসাগান আছে, সরকারি মাদ্রাসা, ইয়ানর যারা মুতাওয়াল্লি আছিল, পরিচালনা কমিটি আছিল, এই কমিটি অলর উদ্যোগে পাকিস্তানত্তুন তৈয়ব শাহরে দাওয়াত দিয়েরে আইন্যে। আনিয়েরে সর্বপ্রথম 1974 সালর মধ্যে তৈয়ব শাহর নেতৃত্বে এই চট্টগ্রামর মধ্যে ষোলশহর জামিয়া আহমদিয়া সুন্নিয়া মাদ্রাসার মধ্যে সর্বপ্রথম ঈদে মিলাদুন্নবী উদযাপন অইয়ে বাংলাদেশত। এই চট্টগ্রামর মধ্যে, চট্টগ্রামত্তুন আস্তে আস্তে ফুরা বাংলাদেশর মধ্যে ছড়াই। তইলে বাংলাদেশর মধ্যে ইয়ান চালু অইয়ে দে 1974 সালর মধ্যে। এর আগ পর্যন্ত বাংলাদেশর মধ্যে ইয়ান ন অয়, ঈদে মিলাদুন্নবী উদযাপন ন অয়। ইয়ান গইত্তে গইত্তে এহন ইয়ান বাংলাদেশর মধ্যে সরকারিভাবে ছুটির দিন ঘোষণা গরা গেইয়ে 12 রবিউল আউয়াল। আচ্ছা, তইলে 12 রবিউল আউয়াল যে আঁরা ঈদে মিলাদুন্নবী উদযাপন গরি, ইবা আঁরা কোরআনর আলোকেও ইবা হনো প্রমাণ গরিত ন ফাইল্লাম, হাদিসর আলোকে হনো প্রমাণ ন ফাইলাম, ফেকার কিতাবর আলোকে হনো প্রমাণ ন ফাইলাম। বর্তমান আরব বিশ্বর মক্কা মদিনার ইমাম এবং মুতাওয়াল্লি যারা আছে, ইতারার আমল দ্বারাও ইয়ান প্রমাণ ন ফাইলাম। এবং ইয়ান হত্তুন আইলো, হন দেশর মধ্যে চালু অইলো, হনে চালু অইলো, ফরামর্শ হনে দিলো, ইন বেক্কিন আঁরা জানিত ফাইল্লাম। তইলে ইয়ান বুঝা গেল দে এতক্ষণ আঁরা যে আলোচনাগান ফুইন্যি, ইয়ান বুঝা গেল দে ইয়ান এক্কান নতুন হাম, ইয়ান বেদাতে সাইয়্যিয়া, ইয়ান মুসলমানর লাই বর্জনীয়। আচ্ছা, ধরি লন হতক্ষণ অইলে আঁরা ইয়ান এই ঈদ হিসেবে রসুল আইস্যে, সর্বশ্রেষ্ঠ নবী আইস্যে, ইয়ান আঁরার লাই তো বউত বড় খুশির হতা, আনন্দর হতা। তো খুশির হতা, আনন্দর হতা, আঁরার রসুলর মহব্বত আছে দে, আঁরা যারা রসুলর প্রেমিক আছে, বেয়াগ্গুনর লাই খুশির সংবাদ যে রসুলর জন্মবার্ষিকীর মধ্যে খুশি অনুভব গরন। তবে জন্মবার্ষিকী ফালন গরন, মৃত্যুবার্ষিকী ফালন গরন, আরো এক্কান বাইরে এহন বিয়ে বার্ষিকী ফালন। এই জন্মবার্ষিকী, মৃত্যুবার্ষিকী, বিয়ে বার্ষিকী, ইন উদযাপন গরন শরীয়তর মধ্যে আছে কিনা? ইন তো শরীয়তত নাই। ইন যদি শরীয়তর মধ্যে থাইকতো, তইলে সর্বপ্রথম নবী, নবী আদম আলাইহিস সালাম, নবী আদম আলাইহিস সালাম আল্লাহ পাকে শুক্রবারে তৈরি গইজ্জে, শুক্রবারে দুনিয়ার মধ্যে ফাটাইয়ে, শুক্রবারে ইবা দুনিয়ার মধ্যে ফাটাইয়ে, শুক্রবারে ইবা বানাইয়ে। তইলে যদি জন্মবার্ষিকী ফালন গরন ইয়ান যদি এক্কান সোয়াবর হাম অইতো, ইয়ান যদি শরীয়ত অইতো, ইয়ান যদি আল্লাহ পাকর এক্কান ফছন্দনীয় আমল অইতো, তইলে বেয়াগ্গুনরে নির্দেশ দিতো যে হযরত আদম আলাইহিস সালামর কি গরিবার লাই? জন্মবার্ষিকী ফালন গরিবার লাই, মৃত্যুবার্ষিকী ফালন গরিবার লাই। তইলে ইয়ান ন আছিল। হযরত আদম আলাইহিস সালামর শরীয়তর মধ্যে জন্মবার্ষিকী ফালন, মৃত্যুবার্ষিকী ফালন গরন ইয়ান ন আছিল। আদম আলাইহিস সালামত্তুন লইয়েরে আঁরার নবী ফইজ্জন্ত 2 লক্ষ বা 1,24,000 নবী রসুল দুনিয়ার মধ্যে আল্লাহ পাক ফাটাইয়ে। হনো নবীর শরীয়তর মধ্যে জন্মবার্ষিকী ফালন, মৃত্যুবার্ষিকী ফালন গরন নাই। তৌরাতর মইধ্যে নাই, ইনজিলর মইধ্যে নাই, জাবুরর মইধ্যে নাই, আরো যিন সহিফা ফাটাইয়্যে, আসমানি কিতাব, হনো কিতাবর মইধ্যে এই নির্দেশ নাই। তইলে বুঝা গেল দে জন্মবার্ষিকী ফালন, মৃত্যুবার্ষিকী ফালন, ইয়ান আল্লাহ পাকর ফছন্দনীয় আমল নয়। সেই হিসেবে আল্লাহ পাকে 2 লক্ষ বা 1,24,000 নবী রসুল ফাটাইয়্যে, হনো নবীর শরীয়তর মইধ্যে এই বিধান ন দে। এবং সর্বশ্রেষ্ঠ কিতাব, সর্বশেষ কিতাব, সর্বশ্রেষ্ঠ নবী, সর্বশেষ নবীর শরীয়তর মইধ্যে এই নির্দেশ নাই। জন্মবার্ষিকী ফালন গরন, মৃত্যুবার্ষিকী ফালন গরন, ইন নাই, ইন শরীয়ত ন। তই ইন আইস্যে হত্তুন? জন্মবার্ষিকী ফালন ইন হত্তুন আইস্যে? জন্মবার্ষিকী ফালন ইন শুরু অদ্দে মিশরত্তুন। মিশরর মইধ্যে যে সমস্ত রাষ্ট্রনায়ক অল অয়, রাষ্ট্রপ্রধান অয়, ইনরে ফেরাউন হয়। ইতারার উপাধি ফেরাউন। এই ফেরাউন যিবা ইউসুফ আলাইহিস সালামর যুগর মইধ্যে যে ফেরাউনগো আছিল, রাষ্ট্রপ্রধানগো আছিল, ফেরাউন ইবা খোদা দাবি গইজ্জে। আর ইতারার এক্কান বিশ্বাস আছিল দে কি, যিবা ওই দেশর রাজ্যর প্রধান অইবো, ইবা ঈশ্বর অই যাগই, ইবা ঈশ্বরর ফর্যায়ে যাগই, মানে খোদার ফর্যায়ে যাগই, মাবুদর ফর্যায়ে যাগই, ইবা ইতারা ফুজা গইত্তো, মাবুদ মনে গইত্তো। যেন ফেরাউনে খোদাই দাবি গইজ্জে, "أنا ربكم الأعلى", কোরআনর মইধ্যে আছে, "أنا ربكم الأعلى", আঁই তো সর্বশ্রেষ্ঠ রব, প্রতিপালক। তইলে মিশরর প্রাচীন যুগর মইধ্যে, ওই যুগর মইধ্যে মানুষর বিশ্বাস আছিল দে কি, যিবা মিশরর রাজা অইবো, রাজত্ব যেদিন গ্রহণ গরিবো, এদিনত্তুন ইবা ঈশ্বরর ফর্যায়ে যাগই। ইবা আর মানুষ ন থাকে। ইবা মানবীয় ফর্যায়ত্তুন অইন্য ফর্যায়র মইধ্যে রূপান্তরিত অয়। ইবা ঈশ্বর অই যাগই, ইবারে মাবুদ মনে গরে, ইবারে ইতারা ফুজা গরে, ইতারা সিজদা গরে। এই দিন, যেদিন তারা কি গরে, এই রাজত্ব গ্রহণ গরে, মিশরর রাজত্ব যেদিন গ্রহণ গরে, এদিন ইবা তার জন্মবার্ষিকী, মানে ঈশ্বরর জন্মদিন, ঈশ্বরর জন্মদিন। তো ঈশ্বরর জন্মদিন হিসেবে ইতারা দিন তারিখ ইবা লেখি রাখে, তারিখ ইবার মইধ্যে খুশি উদযাপন গরে, ইবার মইধ্যে কেক হাডে, বিভিন্ন রকম হানা ফিনা আয়োজন গরে, অনুষ্ঠান গরে। এই ইত্তুন জন্মবার্ষিকী ফালন শুরু অইয়্যে। তইলে জন্মবার্ষিকী ফালন শুরু অইয়্যে হদুক্কুন মুশরিক, হদুক্কুন নাসারা আমল দ্বারাই জন্মবার্ষিকী ফালন ইয়ান শুরু অইয়্যে। তারফরে দিয়ে আস্তে আস্তে এই ছড়াই ফইজ্জে মৃত্যুবার্ষিকী, জন্মবার্ষিকী ফালন। আর যারা ইয়ে আছে, খ্রিস্টান আছে, ইতারা যিশু খ্রিস্টর কি গরে? জন্মবার্ষিকী ফালন গরে 25শে December. Christmas day হয় ইংরেজির মইধ্যে, ইবা ছুটির দিন, বাংলাদেশর মইধ্যে ছুটির দিন, 25শে ডিসেম্বর। আর 8ই ভাদ্র, ভাদ্র মাসর 8 তারিখ, শ্রীকৃষ্ণের জন্মবার্ষিকী ফালন গরে, জন্মাষ্টমী ফালন গরে মুশরিক হিন্দু অলে। তইলে জন্মবার্ষিকী ফালন, মৃত্যুবার্ষিকী ফালন, বিয়ে বার্ষিকী ফালন, এই সমস্ত দিবসর মইধ্যে অনুষ্ঠান গরন, ইন ইতিহাস খুঁজিলে ফাইবেন দে, অনরা গুগলর মইধ্যে সার্চ দিলেও ফাইবেন ইন। ইতিহাস খুঁজিলে ফাইবেন, ইন বেক্কিন আইস্যে দে ইহুদির আমলত্তুন, নাসারার আমলত্তুন, মুশরিক অলর আমলত্তুন। তইলে জন্মবার্ষিকী ফালন, মৃত্যুবার্ষিকী ফালন এবং বিয়ে বার্ষিকী ফালন যিন আছে, ইন বেক্কিন ইহুদি নাসারা অলর হাজ, অমুসলমানর হাজ, ইন হনো মুসলমানে গরিত ন ফারে। আর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মইধ্যে বয়ান ফরমার, "من تشبه بقوم فهو منهم"। আঁর উম্মতর হনো নরনারী যুদি হনো বিজাতীয় সংস্কৃতি যুদি অবলম্বন গরে দে অয়, চাই ইবা ইহুদি অলর অক, চাই ইবা খ্রিস্টান অলর অক, চাই ইবা মুশরিক অলর অক, যে হনো জাতির, মুসলমান জাতি ছাড়া ভিন্ন হনো জাতির সংস্কৃতি যুদি সে তার আদর্শ হিসেবে যুদি গ্রহণ গরি লয় দে অয়, তইলে হাশরর ময়দানর মইধ্যে মানুষ ইবা মুসলমানর হাতারত ন থাকিবো, ইবা যে জাতির লই সামঞ্জস্যতা অবলম্বন গইজ্জে, তার হাশরর ভিতরে লই। ইবা যুদি ইহুদি সংস্কৃতি অবলম্বন গইজ্জে দে অয়, তারে ইহুদি বুলি বিবেচনা গরা যাইবো হাশরর ময়দানর মইধ্যে। ইবা যুদি নাসারা সংস্কৃতি অবলম্বন গইজ্জে দে অয়, ফছন্দ গইজ্জে দে অয়, তইলে ইবারে হাশরর ময়দানর মইধ্যে নাসারা হিসেবে সাব্যস্ত গরা যাইবো। আর ইবা যুদি মুশরিক, মূর্তি পূজক, ইতারার সংস্কৃতি যুদি অবলম্বন গইজ্জে দে অয়, ইতারারে ইনো মহব্বত গইজ্জে দে অয়, তইলে হাশরর ময়দানর মইধ্যে তারে ওই দলর অন্তর্ভুক্ত গরা যাইবো। সুতরাং মৃত্যুবার্ষিকী ফালন, জন্মবার্ষিকী ফালন, বিয়ে বার্ষিকী ফালন, এ ধরনর যে সমস্ত দিবস অল আঁরা যিন গরির, ইন শরীয়তর মইধ্যে নাই, ইন গরন মানি ইন ইহুদি নাসারার অনুসরণ গরন, মুশরিকর অনুসরণ গরন, ইন যারা ইন ফছন্দ গরিবো, যারা ইনর সমর্থন গরিবো, ইতারা ওই জাতির অন্তর্ভুক্ত অইবো। সুতরাং এই হামত্তুন আঁরাত্তু বেক্কুনত্তু বাঁচি থাকা ফরিবো। এহন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে হইয়্যে خير القرون قرني, যে সর্বশ্রেষ্ঠ যুগ অইলদে আঁর যুগ। তো রসুলর যুগ হত আছিল? রসুলর 63 বছর হায়াত ফাইয়্যে, 63 বছরর মইধ্যে নবুয়তি জিন্দেগি অইলদে 23 বছর। নবুয়তি জিন্দেগি অইলদে 23 বছর। এই 23 বছরর মইধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে সমস্ত হাজ হাম আঁরারে গরি দেহাইয়্যে, ইন শরীয়ত। ইন বেক্কিন আঁরাল্লাই পালনীয়, ইবা রসুলর আদর্শ। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বতর নিদর্শন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজেই বয়ান গরের, "من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة"। যে আঁরে যুদি হনিক্কা মহব্বত গইত্তে চঅ, আঁর আশেক, আঁর প্রেমিক যুদি অইতে চঅ, তার প্রমাণ অইলদে কি, ইবা আঁর আদর্শরে মহব্বত গরিবো। আদর্শরে মহব্বত গরন মানি রসুলে যে আদর্শর মইধ্যে জীবন ইয়ান, 23 বছর নবুয়তি জীবন ইয়ান হাডাইয়ে, সেইভাবে মানুষ ইবা কি গরিবো? রসুলর অনুসরণ গরিবো তার জীবনর প্রতিটি কর্মক্ষেত্রে। তো রসুলর জীবনীরে যদি আঁরা জীবনর প্রতিটি কর্মক্ষেত্রে বাস্তবায়ন গরিত ফারি দে, তইলে আঁরা বাস্তবে আশেকে রসুল। রসুলর হতার দ্বারা ইয়ান প্রমাণিত অর। من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة। আর যিবা আঁরে মহব্বত গইজ্জে, ইবা আঁর লই জান্নাতর মইধ্যে থাকিবো। সুতরাং আঁরা বেগ্গুন আশেকে রসুল, আঁরাত্তু রসুলর মহব্বত আছে, আঁরাত্তু রসুলর মহব্বত আছে, আঁরা তইলে রসুলর সুন্নত অনুসরণ গরি, রসুলর সুন্নাহ দ্বারা ইয়ান প্রমাণিত নাই জশনে জুলুসে ঈদে মিলাদুন্নবী, সেই হিসাবে আঁরা বর্জন গরি, আঁরা ন গরি। এহন যারা গরে, ইতারা আঁরারে বউত গাইল দে, বউত হারাফ হতা হয়। যারা ঈদে মিলাদুন্নবীর বিরোধিতা গরে, ঈদে মিলাদুন্নবীরে সেরা ঈদ হিসাবে বিশ্বাস ন গরে, ফালন ন গরে, ইয়ানর বিরোধিতা গরে, ইতারা কাফের ডাহে। নাউজুবিল্লাহ। বউত সময় কাফের ঘোষণা দি ফেলে ইতারা মৌলভী সাবরে। তইলে ইতারা যদি কাফের ঘোষণা দেয়, তইলে ইতারার হাঁছে প্রশ্ন অইল দে যে তোঁয়ারা যে ঈদ মিলাদুন্নবী বাংলাদেশর মইধ্যে ফালন গইত্তে লাইগ্যো, তোঁয়ারা ফালন গইত্তে লাইগ্যো 1974 সালত্তুন। তইলে 1974 সালর আগ ফইয্যন্ত তোঁয়ারার বাফ দাদাও যারা ঈদে মিলাদুন্নবী উদযাপন ন গরি যারা দুনিয়াত্তুন গিয়ে গই, মারা গিয়ে, ইতারার কি অবস্থা অইবো? ইতারা কাফের ন অইবো? আঁরা ন গরি যদি কাফের অই যাই, তোঁয়ারার বাফ দাদা অলর কি অবস্থা অইবো? ইতারা কাফের ন অইবো? তইলে ইন অইলদে হতক্কেন ভ্রান্ত মতবাদ, বানাইয়া হতা, মনগড়া হতা, যে হতার মইধ্যে নিজে হইয়েরে নিজে বাজি যাগই। হতা ইন নিজে হই নিজে বাজি যাগই। সুতরাং এ ধরনর বাজে হতাত্তুন আঁরাত্তু বাঁচন চাই, এই বাজে হামত্তুন আঁরাত্তু বাঁচন চাই, যে প্রকৃত সুন্নাহ, ইয়ান আঁরা বেগ্গুন আমল গরি, তইলে আঁরা রসুলর লই জান্নাতত যাইতে ফাইজ্জুম। তো রসুলর যুগ, রসুল হইলদে কি সর্বশ্রেষ্ঠ যুগ। তিন স্বর্ণালী যুগ দ্বারা আঁরা হনো এক্কান জিনিস শরীয়ত হিসাবে যদি মাইনতাম যাই, গইত্তাম যাই, বিশ্বাস গইত্তাম যাই, ইয়ান চন ফরিবো দে তিন স্বর্ণালী যুগর মইধ্যে হাম ইয়ান আছে কিনা। রসুলে যে তিন স্বর্ণালী যুগর হতা হইয়ে, এক্কান অইলদে خير القرون قرني, রসুলর যুগ অইলদে সর্বশ্রেষ্ঠ যুগ, ইয়ান অইলদে 23 বছর। ইয়ান হ বছর? 23 বছর। তারফরে ثم الذين يلونهم, অতঃপর যারা আঁর লই মিলিত অইয়ে, অর্থাৎ সাহাবায়ে কেরামর যুগ। সাহাবায়ে কেরামর যুগ হদ্দুর আছিল? সাহাবার যুগ আছিল দে 110 হিজরি ফইয্যন্ত। 110 হিজরি ফইয্যন্ত সাহাবায়ে কেরামর যুগ শেষ। এরফর হনো সাহাবী অবশিষ্ট ন আছিল। ثم الذين يلونهم, অতঃপর তার লই যারা মিলিত অইয়ে, অর্থাৎ তাবেয়ী, তবে তাবেয়ী যুগ। যারা ইমানর সাথে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাক্ষাৎ লাভ গইজ্জে, রসুলর সংস্পর্শে থাইত ফাইজ্জে এবং ইমান লই দুনিয়াত্তুন বিদায় লই যাইত ফাইজ্জে, ইতারা সাহাবী হয়। ইতারার যুগ শেষ অই গিয়ে দে 110 হিজরির মইধ্যে। এরফরে যে যারা আছিল, ইতারা হয় তাবেয়ী এবং তবে তাবেয়ী। তাবেয়ী, তবে তাবেয়ী মানি যারা ইমানর সহিত সাহাবায়ে কেরামর সাক্ষাৎ লাভ গইজ্জে এবং ইমানর সাথে দুনিয়াত্তুন বিদায় লইত ফাইজ্জে। ইতারা হয় তাবেয়ী, তবে তাবেয়ী। তাবেয়ী, তবে তাবেয়ী যুগ সাহাবায়ে কেরামর যুগর ফর 110 হিজরির ফর অইলে 220 বছর ফইয্যন্ত আছিল। অর্থাৎ মোটামুটি এন্ড আরো কম বেশি হয়, কি অই গিয়ে 330 হিজরি, 330 হিজরির ভিতরে তাবেয়ী যুগও শেষ অই গিয়ে। তাবেয়ী, তবে তাবেয়ী যুগ, তো তিন স্বর্ণালী যুগর হতা যিন রসুলে হইয়ে, ইন 330 হিজরির মইধ্যে শেষ। আর ঈদ মিলাদুন্নবী চালু অদ্দে হত্তে? 604 হিজরি, আর 300 বছর ফরে। 604 হিজরির মইধ্যে মুজাফফরউদ্দিন কৌকিরি ও চালু গইজ্জে, ও মারা গিয়ে যে 630 হিজরির মইধ্যে। যিবা ফরামর্শদাতা আছিল উমর ইবনে দেহিয়া, ইবা মইজ্জে 333 হিজরির মইধ্যে, বাদশা 3 বছর ফরে ইবা মারা গিয়ে। তইলে হাম ইয়ান চালু অইতে আরো বহু কাল ফরে, তইলে হনোদিন শরীয়ত হিসাবে অনুসরণীয় অইত ন ফারে রসুলর ভাষ্য মতে। রসুলে হদ্দে শরীয়ত হিসাবে তোঁয়ারা গরিত ফারিবা দে হইয়ান, যিয়ান আঁর যুগত ফা গিয়ে, যিয়ান আঁর সাহাবায়ে কেরামর যুগত ফা গিয়ে, যিয়ান তাবেয়ী তবে তাবেয়ীর যুগর মইধ্যে ফা গিয়ে, তিন স্বর্ণালী যুগর মইধ্যে যে হাম্মান গরা গিয়ে, ইয়ান শরীয়ত হিসাবে তোঁয়ারা ফালনীয়, ইয়ান গরিবা। আর এই তিন স্বর্ণালী যুগর মইধ্যে শরীয়ত হিসাবে হনো হাম ন গরে, ইয়ান যদি ফরবর্তী যুগর মাইনষে গরেদ্দে অয়, তইলে ইয়ান গ্রহণযোগ্য নয়, ইয়ান বেদাত। من أحدث في أمرنا فهو رد। যিবা আঁর শরীয়তর মইধ্যে হনো এক্কান জিনিস এই তিন স্বর্ণালী যুগর ফরে শরীয়ত হিসাবে হনিক্কা বানাইবো, আবিষ্কার গরিবো, ইয়ান রদ্দুন, ইয়ান প্রত্যাখ্যানযোগ্য, ইয়ান আমলযোগ্য ন, ইয়ান ছাড়ি দন ফরিবো। ইয়ান যদি হনিক্কা গইজ্জে দে অয়, পথভ্রষ্ট অইবো, আর সমস্ত ভ্রষ্টতা জাহান্নামর মইধ্যে রই যাইবো। সুতরাং আঁরা বেগ্গুনে এই এতক্ষণ পর্যন্ত যে সমস্ত আলোচনা পর্যালোচনা গইজ্জি, ইয়ানর দ্বারাই আঁরা বুঝিত ফাইল্লাম যে আঁরা যে বর্তমান সময়র মইধ্যে আঁরা বাংলাদেশর মইধ্যে বেশি গরি জশনে জুলুসে ঈদে মিলাদুন্নবী যিবা ফালন গরের, ইবা আঁরা কোরআনর দ্বারাই ন ফাইলাম, হাদিসত ন ফাইলাম, ফেকার কিতাবত ন ফাইলাম। বর্তমান বিশ্বে আরব আমিরাতর যেহেতু সারা বিশ্বর মইধ্যে ইমান ইসলামর বাতি ছড়াইয়ে প্রসারিত অইয়ে, ইতারার আমল দ্বারা ইয়ান প্রমাণিত নয়। তইলে এই হাম ইয়ান যিয়ান গরের, ইয়ান এক্কান মনগড়া হাম, ইয়ান বেদাতে সাইয়্যিয়া, ইয়ান গরিলে কি অইবো? গুমরা অইবো এবং গুমরা অই হন্ডে যাইবো? জাহান্নামত যাইবো। সুতরাং আঁরা বেগ্গুনে এই হামত্তুন বাঁচিতাম ফরিবো। نحمده ونصلي على رسوله الكريم، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قال الله تعالى: من عمل صالحا من ذكر أو أنثى فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. صدق الله العظيم. আলহামদুলিল্লাহ, আল্লাহ পাকর দরবারর মধ্যে লাখ কোটি শুকরিয়া। আল্লাহ পাক আজিয়া পবিত্র জুমার দিন আঁরারে দুনিয়ার ঝাই ঝামেলাত্তুন মুক্ত গরিয়েরে আল্লাহর ঘর মসজিদর মধ্যে আইয়েরে কিছু দিন হতাবার্তা হইবাল্লাই, বইবাল্লাই, ফুনিবাল্লাই তৌফিক দান গইজ্জে। ইয়ান আল্লাহর পক্ষত্তুন বউত বড় এক্কান দয়া, রহমত আঁরাল্লাই। এ হতাল্লাই আঁরা বেয়াক্কুনে কালিমাতু শুকর আদায় গরি, আলহামদুলিল্লাহ। মাসনুন খুতবা এবং দরুদ শরীফর ফরে পবিত্র কালামুল্লাহ শরীফর উগ্গুয়া আয়াত সূরা নাহালত্তুন তেলাওয়াত গরা গেইয়ে। এই আয়াতে করিমার মধ্যে আল্লাহ পাকে বয়ান ফরমান, من عمل صالحا من ذكر أو أنثى। আল্লাহ পাকে দুনিয়াবাসীরে সম্বোধন গরি হঅর, ও দুনিয়ার মানুষ অল, তোঁয়ারার মধ্যেত্তুন যে হনো মেয়েফোয়া বা মরদফোয়া নেক আমল গরিবো, আমলে সালেহাত গরিবো, নেক আমল গরিবো, ذكر أو أنثى وهو مؤمن, ইমানর সহিত, নেক আমল ইয়ান গরন ফরিবো দে ইমানর সহিত, ইমান আনয়ন গরিয়েরে, ইমানদার অইয়েরে যুদি হনিক্কায় হনো উগ্গুয়া মরদফোয়া বা মেয়েফোয়া হনো নেক আমল গরেদ্দে অয়, আল্লাহ পাকে হঅদ্দে, فلنحيينه حياة طيبة, ওই মানুষ ইবারে আঁই হায়াতে তৈয়বা নসিব গইজ্জুম। তার পবিত্র হায়াত, পবিত্র জীবন যাপন গরিবাল্লাই তৌফিক দান গইজ্জুম। হায়াতে তৈয়বা, যে হায়াতর দাম আছে আল্লাহর হাছে। মানুষর হায়াত ইন দুই ভাগ, এক্কান অইলদে হায়াতে তৈয়বা, আর এক্কান হায়াতে খবিসা। এক্কান অইলদে কি প্রশংসনীয় হায়াত, আর এক্কান অইলদে কি নিন্দনীয় হায়াত, যিয়েন আজরাইল ফেরেস্তা সম্বোধন গরিবো আঁরারে জান কবজ গইত্তো আইলেতে। যারা নেককার, নেককারর রুহ লই যাইবার সময় হায়াতে তৈয়বা হইয়েরে সম্বোধন গরিবো। আর যারা বদকার, ইতারা অইলদে হায়াতে খবিসা, বাইরত দুনিয়াত্তুন, এইভাবে সম্বোধন গরিবো। তই হায়াতে তৈয়বা, যে হায়াত আল্লাহর হাছে বউত দাম, যে হায়াতর মধ্যে মানুষর কি আছে? স্থিরতা আছে, অন্তরর শান্তি আছে, অন্তরর মধ্যে শান্তি আছে, রাহাতে কলব আল্লাহ পাকে দান গরিবো। টিঁয়া নাই, ফইসা নাই, কিন্তু অন্তর ইয়ান দুশ্চিন্তা মুক্ত রাখিবো। শান্তির মধ্যে জীবন যাপন গরিবাল্লাই তৌফিক দান গরিবো। তার জীবনর সমস্ত হাজ কর্ম আল্লাহ পাকে গায়েবি মদত দ্বারা ইয়ান সুচারুরূপে পরিচালনা গরিবো। ইবা অইলদে হায়াতে তৈয়বা। আর হায়াতে খবিসা, যে জিন্দেগির মধ্যে হনো শান্তি নাই, টিঁয়া আছে, ফইসা আছে, কিন্তু শান্তি নাই, মনর মধ্যে অস্থিরতা সব সময়, তার হাজ হাম বেয়াক্কিন ছত্রভঙ্গে এলোমেলো, গুছাইতো যার, অগুছাল অই যারগই, গুছাইতো যার, অগুছাল অই যারগই। ইবা অইলদে হায়াতে খবিসা। এই ধরনর হায়াতত্তুন আল্লাহ পাকে হেফাজত গরিবো, যুদি ইমান আনয়ন গরিয়েরে হনো উগ্গুয়া মেয়েফোয়া বা মরদফোয়া এভাবে নেক আমল গরেদ্দে অয়, আল্লাহ পাকে তারে হায়াতে তৈয়বা দান গরিবো, দুশ্চিন্তা মুক্ত, ফেরেশানি মুক্ত জীবন যাপন গরিবাল্লাই তৌফিক দান গরিবো। তার হাজে কর্মর মধ্যে আল্লাহ পাকর রহমত, বরকত, ইন সহযোগিতা আইবো, তার হাম বেয়াক্কিন গুছালো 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 অইবো। এইভাবে অই যাইবো, এইভাবে হায়াতে তৈয়বা। তইলে হায়াতে তৈয়বা দান গরিবো দে কির বদলতে? আমলে সালেহাতর বদলতে, নেক আমলর বদলতে। নেক আমল ইয়ান আল্লাহর হাছে গ্রাহ্য অইবাল্লাই শর্ত অইলদে ইমানদার অন ফরিবো। ইমানর সহিত কেউ নেক আমল যুদি গরেদ্দে অয়, আল্লাহ পাকে হঅদ্দে, فلنحيينه حياة طيبة, সেই বন্দা ইবারে আঁই হায়াতে তৈয়বা নসিব গইজ্জুম। ولنجزينهم أجرهم بأحسن ما كانوا يعملون, আর তারে এন বদলা দান গইজ্জুম, তার আমলর প্রতিদান ইন এনভাবে দান গইজ্জুম, যে আমলগিন সে দুনিয়ার মধ্যে গইজ্জে, যে নেক আমলগিন দুনিয়ার মধ্যে গইজ্জে, ইয়াত্তুন উত্তম, ইয়াত্তুন দ্বিগুণ উত্তম বদলা তারে আঁই দান গইজ্জুম। কিরকম বদলা দান গরিবো? হঅদ্দে এন এন বদলা দান গরিবো, لا عين رأت, যিন হনোদিন মাইনষর চোগে ন দেহে, ولا أذن سمعت, যিন আলোচনা হনোদিন হানে ন ফুনে, ولا خطر على قلب بشر, যিন মানুষর অন্তরর মধ্যে হনোদিন কল্পনা ন অয়, এরকম বদলা আল্লাহ পাকে আঁরারে দান গরিবো, আঁরা যুদি এভাবে নেক আমল গরিদ্দে অয়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক হাদিসর মধ্যে বয়ান ফরমায়, قال رسول الله صلى الله عليه وسلم: إن الله تعالى قال: ما يزال عبدي يتقرب إلي بالنوافل حتى أحببته. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এই হাদিস, হাদিসে কুদসি, যে আল্লাহ পাকে হঅদ্দে বন্দা নফল ইবাদতর মাধ্যমে, বন্দা নফল ইবাদতর মাধ্যমে সর্বদা আল্লাহর নৈকট্য লাভ গরে, আল্লাহর হাছর মানুষ অইত ফারে। حتى أحببته, আল্লাহ পাকে হঅদ্দে কি, এন কি আঁই তারে প্রিয় পাত্র বানাই লই। আর এই নফল ইবাদত বন্দেগির হারনে বান্দা ইবারে আঁর খাস মানুষ, আঁর মহব্বতর মানুষ হিসাবে আঁই তারে গ্রহণ গরি লই। তইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে হাদিস বয়ান গইজ্জে, যে হাদিসে জিব্রিল, বুহারি শরীফর মধ্যে আছে হাদিস ইবা, অর্থাৎ নেক আমল, নেক আমলর মধ্যে নফলর হতা হঅর, নফল আমলর হতা হঅর, নফল নামাজর হতা হঅর, যে নফল ইবাদত বন্দেগি গরনর হারনে বন্দা ইবা সবসময় আল্লাহর নৈকট্য লাভ গরে, মানে আল্লাহর হাছর মানুষ অয়, আল্লাহর লয় তার লয় ভাব জমে। এমনকি আল্লাহ পাকে হঅদ্দে আঁই তারে আঁর পছন্দনীয়, আঁর প্রিয় পাত্র বানাই লই। এর বাদে আর হাদিস মধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, عليكم بقيام الليل فإنه دأب الصالحين قبلكم وهو قربة لكم إلى ربكم ومغفرة للسيئات ومنهاة عن الإثم। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, ও আঁর উম্মত অল, তোঁয়ারা কি গরিবে? بقيام الليل, কিয়ামে লাইল অর্থাৎ রাতিয়া নামাজ ফরিবে, তাহাজ্জুদ ফইত্তো হয়। তোঁয়ারা তাহাজ্জুদ নামাজর লাজেম গরি লও, তোঁয়ারা তাহাজ্জুদ নামাজর গুরুত্ব সহকারে আদায় গরো। عليكم بقيام الليل, তোঁয়ারা তাহাজ্জুদ নামাজ ইনরে জরুরি মনে গরি লও, ইয়ান জরুরি মনে গরি এর ফইত্তে থাহো। গুরুত্ব সহকারে আদায় গইত্তে থাহো, হারন ইয়ান অইলদে তোঁয়ারার পূর্ববর্তী যত নেক বান্দা অল গেইয়ে, যত নেককার মানুষ অল দুনিয়াত্তুন বিগত অই গিয়ে গই, ইতারার ইয়ান স্বভাব আছিল, চরিত্র আছিল, ইতারাল্লা ইয়ান রীতিনীতি আছিল, নিয়ম আছিল। যদুগ্গুন মানুষ দুনিয়াত্তুন নেক বান্দা, আল্লার খাঁটি বান্দা দুনিয়াত্তুন গুজরি গিয়ে গই, ইতারা বেয়াগ্গুন তাহাজ্জুদ গুজার আছিল, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হর। আর হদ্দে وهو قربة لكم إلى ربكم, আর এই তাহাজ্জুদ নামাজর হারনে, তাহাজ্জুদ নামাজর বদৌলতে বন্দা তার খোদার লই হাছর মানুষ অইত ফারে, অর্থাৎ খোদার হাছর মানুষ অইত ফারে, নৈকট্য লাভ গরিত ফারে। তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, তোঁয়ারা কি গরিবে? আর ইবে কি গরিবো? যারা এভাবে নিয়মিত তাহাজ্জুদ নামাজ ফরিবো, وهو مغفرة للسيئات, তার বিগত জীবনর যে সমস্ত ভুল ভ্রান্তি অল অই গিয়ে গই, গুনাহ খাতা অই গিয়ে গই, ইন বেয়াগ্গিনল্লা কাফফারা অই যাইবো এই তাহাজ্জুদ নামাজ ইবে। তাহাজ্জুদ নামাজ ইবে বন্দার বিগত জীবনর গুনাহ অলল্লাই কাফফারা স্বরূপ। তার গুনাহ মাফ গরি দিবো আল্লাহ পাকে এই আমলর বদৌলতে। তারপরে ومنهاة عن الإثم, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে এই তাহাজ্জুদ নামাজ যারা নিয়মিত আদায় গরে, আল্লাহ পাকে তারার ভবিষ্যৎ জিন্দেগির মধ্যে, আগামী জিন্দেগির দিন ইনর মধ্যে বিভিন্ন রকমর গুনাহ খাতাত্তুন আল্লাহ পাকে বাঁচি থাইবাল্লাই তৌফিক দান গরে। এই হতাল্লাই আঁরা বেয়াগ্গুনে চেষ্টা গইজ্জুম দে তাহাজ্জুদ নামাজ ইন ফরিবাল্লাই। তাহাজ্জুদ নামাজ ইন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরজ আছিল। কোরআন শরীফর মধ্যে আছে, ومن الليل فتهجد به نافلة لك। ومن الليل فتهجد به نافلة لك। অনে রাত্রির শেষ ভাগে যে নামাজ অতিরিক্ত হিসাবে অনর জিম্মার মধ্যে দিয়া গিয়ে, ইবে আদায় গরন। অর্থাৎ তাহাজ্জুদ নামাজ। তাহাজ্জুদ নামাজ ইবে আঁরার রসুলল্লাই ফরজ আছিল, উম্মতল্লাই সুন্নতে মুআক্কাদা। উম্মতল্লাই সুন্নতে মুআক্কাদা। যত নফল নামাজ আছে, যত নফল নামাজ আছে, সমস্ত নফল নামাজ অলর মধ্যে, সমস্ত নফল ইবাদতর মধ্যে শ্রেষ্ঠ, শ্রেষ্ঠ অইলদে তাহাজ্জুদর নামাজ। তাহাজ্জুদর নামাজর অক্ত অইলদে রাত্রির শেষ ভাগর মধ্যে। রাত্রির শেষ ভাগ, শেষ ভাগর মধ্যে যে আঁরা সাহারি হাই, রোজা রাহিবাল্লাই সাহারি হাই, ওই সময় মধ্যে তাহাজ্জুদ নামাজ ফরন উত্তম। তবে যারা তাহাজ্জুদর সময় মধ্যে জাগিবার আশা নাই বা অভ্যাস নাই বা উড়িত ফাইত্তো ন, এই ধরনর হনো বিশ্বাস নাই, নিজর মধ্যে আত্মবিশ্বাস নাই, ইতারা যদি এশার নামাজর ফরে যদি চাইর রাহাত, দুই রাহাত তাহাজ্জুদর নিয়তে ফরি ফেলাদ্দে অয়, তো কিতাবর মধ্যে লেহা দে ইয়ানর দ্বারা তাহাজ্জুদর সওয়াব লাভ গরিবো। তবে ওই অক্তর ভিতরে আদায় গরন আর অক্তর বাহিরে আদায় গরনর মধ্যে তো একটু বেশ অন্যতা আইবো কি। ওই সময় মধ্যে উড়ন না বেশি হষ্ট। হষ্টর সময় মধ্যে যে অতিরিক্ত হষ্ট স্বীকার গরের, ইয়ানল্লা অতিরিক্ত হাদিকে সওয়াব আছে। ইন আর বে ন ফাইলো দেরি, যিবা এশার ফরে ফরি ফেলার। তে তাহলে আঁরা চেষ্টা গইজ্জুম দে এভাবে তাহাজ্জুদ নামাজ ফরিবাল্লাই। হদ্দে আল্লার হনো বান্দা আল্লার মাহবুব অইত ন ফারে, খাঁটি বান্দা অইত ন ফারে, অলি অইত ন ফারে, এই তাহাজ্জুদ নামাজ ফরন ছাড়া। তাহাজ্জুদ নামাজ ইবে সমস্ত নবী অলে ফইজ্জে, সমস্ত অলি, গউস, কুতুব, আবদাল অল বেগ্গুনে তাহাজ্জুদ নামাজ ফইজ্জে। এই হযরত জয়নুল আবেদিন রহমতুল্লাহি আলাইহি সম্পর্কে কিতাবর মধ্যে লেহে দে, ইবে সফরত অক বা মুকিম থাহক, বাড়িঘরত থাহক, থাহা অবস্থাত অক, হনো অবস্থার মধ্যে বলে তাহাজ্জুদ নামাজ মিস ন গরে। তাহাজ্জুদ নামাজ মিস ন অয়। দৈনিক 1000 রাহাত নফল নামাজ ফইত্তো। হযরত জয়নুল আবেদিন রহমতুল্লাহি আলাইহি দৈনিক 1000 রাহাত নফল নামাজ ফইত্তো। এইভাবে তারা জীবনরে গঠন গইজ্জে। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অভ্যাস আছিল, এভাবে এশার নামাজর ফরে থিয়াই যাইতো গই নামাজ ফরিবাল্লাই। কোরআন শরীফ, সূরা ফাতিহা, সূরা বাকারা, সূরা আলে ইমরান, সূরা নিসা ফইত্তে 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 এমনকি এমন এমন রাইত অল গিয়ে দে যে এক রাহাতর মধ্যে ফুরা কোরআন শরীফ ফরি ফেলে। এভাবে দেহা গিয়ে দে অনেক সময় মধ্যে ফুরা দুই রাহাতর মধ্যে, দুই রাহাত নফল নামাজর মধ্যে, তাহাজ্জুদ নামাজর মধ্যে ফুরা কোরআন খতম দিয়ে। এভাবে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনুসরণ গইজ্জে সাহাবায়ে কেরাম, হযরত আবু বকর রাদিয়াল্লাহু আনহু, হযরত উমর রাদিয়াল্লাহু আনহু, হযরত উসমান রাদিয়াল্লাহু আনহু, হযরত আলী রাদিয়াল্লাহু আনহু, ইতারা জীবনী ফরিছন দে, ইতারাও এভাবে রাইত গুজাইজ্জে, রাইতর মধ্যে তাহাজ্জুদ নামাজ আদায় গইজ্জে, দীর্ঘ সময় দাঁড়ায় দাঁড়ায় নামাজ ফইজ্জে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রাত্রে দীর্ঘক্ষণ পর্যন্ত দাঁড়ায় দাঁড়ায় নামাজ ফরনর হারনে বহুত সময় মধ্যে হুজুরর ফা ফাড়ি, ফুলিয়েরে ফাড়ি রক্ত পর্যন্ত বাইরে। এইভাবে ত্যাগ স্বীকার গইজ্জে খোদারে ফাইবাল্লাই, খোদার সন্তুষ্টি অর্জন গরিবাল্লাই। ইবে তো নবী, নবী হওয়া সত্ত্বেও হযরত আয়েশা রাদিয়াল্লাহু আনহা হদ্দে, হুজুর, অনরে তো আল্লার নবী, অনর মাহবুব বান্দা, আল্লায় অনর আগর ফিছর সমস্ত গুনাহ খাতা মাফ গরি দিয়ে। অনত্তে এভাবে রাইত জাগি জাগি এভাবে এতক্কিন হষ্ট গরি নামাজ ফরি ফরিয়েরে ফা ফাটাই ফেলার হনো উদ্দেশ্য আছে? ইন কি উদ্দেশ্য? তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জোয়াব দিল দে, "أفلا أكون عبدا شكورا؟" আল্লাহ পাকে যে আঁরে এতক্কিন সম্মান দিয়ে, সর্বশ্রেষ্ঠ নবী বানাইয়ে, আগর গুনা ফরর গুনা বেক্কিন মাফ গরি দিয়ে, এতন মর্যাদা আঁরে দিয়ে, তো ইনর শুকরিয়া আদায় কিয়া ন গইজ্জুম না আল্লাহর হাছে? আঁই গরি দে ইন আল্লাহর শুকরিয়া আদায় গরিবার লাই। আল্লাহ আঁরে এতক্কিন মান মর্যাদা দিয়ে, এত সম্মান দুনিয়ার মইধ্যে দান গইজ্জে, ইয়ানর শুকরিয়া তানে ফরির দে আঁই। ইয়ান আঁত্তে গুনা খাতা বেশি অই গিয়ে, গুনা খাতা মাফ গরিবার লাই গরির দে ন। আঁই গরির দে কিল্লাই, আল্লাহ যে আঁরে এতক্কিন মান মর্যাদা দিয়ে, এতক্কিন শ্রেষ্ঠত্ব আঁরে দান গইজ্জে, হ্যাঁ, ইয়ানর শুকরিয়া তান আদায় গরির দে। রসুলে হইয়ে শুকরিয়া তান, আর আঁরাত্তে গরন ফরিবো দে কি, আঁরার জীবনর মইধ্যে হতা কুসুরি আছে দে, ইয়ান ভুল ত্রুটি মাফ অই যাইবার লাই এবং আল্লাহর নৈকট্য অর্জন গরিবার লাই, আল্লাহর খাঁটি বান্দা অইত ফারিবার লাই। এভাবে আঁরা ফরিবার লাই চেষ্টা গইজ্জুম। আল্লাহ পাকে কোরআন শরীফর অন্য জাগার মইধ্যে বয়ান ফরমার, "والذين جاهدوا فينا لنهدينهم سبلنا"। আল্লাহ পাকে হদ্দে, যে সমস্ত বান্দা অল আঁরে ফাইবার লাই, আঁর রেজামন্দি লাভ গরিবার লাই, আঁর হাছর বান্দা অইবার লাই চেষ্টা গরিবো, তইলে আঁরে ফাইবার লাই যেতক্কিন ফথ আছে, সমস্ত ফথ আঁই তাল্লাই খুলি দিয়ুম। আল্লাহর ওয়াদা, "لنهدينهم سبلنا"। আঁরে ফাইবার লাই যিবা চেষ্টা গরিবো, যিবা আঁর খাঁটি বান্দা অইবার লাই চেষ্টা গরিবো, আঁর মাহবুব অইবার লাই চেষ্টা গরিবো, তইলে আঁরে ফাইবার যত ফথ আছে, সমস্ত ফথ আঁই তার সামনে খুলি দিয়ুম, বেক্কিন আসানির সাথে তারে মিলাই দিয়ুম। তবে আঁরার মনান তৈয়ার গরন ফরিবো। বউত কিয়া হয়, এভাবে শেষ রাত্রি উঠি নামাজ ফরানি কি সম্ভব না? ইন বউত হষ্ট। পাঁচ ওয়াক্ত নামাজ ফরিত ন ফারি, অত যাই ফরজগিন, ফরজ নামাজগিন ফরিত ন ফারি, নফল নামাজ কেনে ফইজ্জুম? এরকম বউত কিয়া হয়। তো আঁই যদি নিজরে নিজে আগত্তুন দুর্বল ভাবি দে, ইয়ান কি আঁর পক্ষে সম্ভব না? পাঁচ ওয়াক্ত নামাজত আজিরি দিত ন ফারি, তাহাজ্জুদ নামাজর মইধ্যে কেনে আজিরি দিম? তো এভাবে তো দুর্বল অই যাইলে তো ফাইত্তাম ন হনোদিন। সাহস গরন ফরিবো, বান্দার হাছে সাহস গরন, চেষ্টা গরন, নিয়ত গরন, আল্লাহর হাছে দোয়া গরন। السعي منا والتوفيق من الله, আঁরার হাম অইলদে চেষ্টা গরন, তৌফিক দিবো দে, হাম ইয়ান ফুরা গরিবল্লাই তৌফিক দিবো দে আল্লাহ। আল্লাহর তৌফিক ছাড়া হনিকিয়া কিছু গরিত ফাইত্তো ন। তবে আল্লাহ পাকে চায় দে কি আঁরার মনগান, আঁরার মনগান হদ্দুর তৈয়ার। এই তাহাজ্জুদ নামাজ ইয়ান ফরিবার লাই আঁত্তে বউত শক্তিশালী অন ফরিবো, বউত বয়স্ক অন ফরিবো, বউত টিঁয়া ফইসাওয়ালা অন ফরিবো, এরকম তো হনো শর্ত ন। শর্ত আছে না? এরকম হনো শর্ত নাই। তাহাজ্জুদ নামাজ ফরিবার লাই, শেষ রাত্রি জাগিবার লাই, উড়িয়েরে নামাজ ফরিবার লাই বউত শক্তির দরহার নাই, বউত বয়সর দরহার নাই, বউত টিঁয়া ফইসার দরহার নাই, কিছুর দরহার নাই। দরহার আছে শুধু আঁর মন, আঁর মনগান রাজি গরন, আঁর মনর মইধ্যে আগ্রহ, আল্লাহর মহব্বত, আল্লাহর মহব্বতরে স্থান দন, এইয়ান লাগেদ্দে। ইয়ান অইলে হাম অই যাইবো গই। আল্লাহ পাকে রসুলে হাদিসর মইধ্যে বয়ান ফরে, "إن الله لا ينظر إلى صوركم وأموالكم ولكن ينظر إلى قلوبكم وأعمالكم"। অর্থাৎ আল্লাহ মানুষর, لا ينظر إلى صوركم, মানুষর আকার আকৃতি, গঠন, হ্যাঁ, উষ্টি গুষ্টি, জাত খানদান, ইন ন চায়। لا ينظر إلى صوركم وأموالكم, ধন দৌলতর মিক্কা ন চায়। ولكن ينظر إلى قلوبكم وأعمالكم, কিন্তু আল্লাহ পাকে চায় বন্দার অন্তর, বন্দার অন্তরগান চায় আর বন্দার আমলগান চায়। বন্দায় হন ধরনর আমল গরের, কি নেক আমল গরের নাকি বদ আমল গরের? তার মনর মইধ্যে কি, সে আল্লাহর কি খাঁটি বন্দা অইতো চার নাকি শয়তানর গোলামি গইত্তো চার? কি আল্লাহর গোলামি গইত্তো চার নাকি শয়তানর গোলামি গইত্তো চার? মন ইয়ান হন অবস্থা, তার মনর পজিশন হদ্দুর, ইয়ান চায়, আর তার আমলগান চায়। তইলে আঁরাত্তে চেষ্টা গরন ফরিবো দে আল্লাহর খাঁটি বন্দা অইবার লাই, আল্লাহর মাহবুব বন্দা অইবার লাই চেষ্টা গরন ফরিবো, আমল গরি যন ফরিবো, বাকি ইয়ান ফুরা গরিবার লাই তৌফিক দিবো দে আল্লাহ। তৌফিকও আল্লাহর হাছে চঅন ফরিবো। ও খোদা, আঁরে তোঁয়ার এভাবে সমস্ত যাবতীয় হুকুম আহকাম আসানির সাথে পালন গরিবার লাই তৌফিক দান গরো। তোঁয়ার ফরজ ইবাদতর ফাশাফাশি নফল ইবাদত বন্দেগি ইনো গরিবার লাই তৌফিক দান গরো। নফল ইবাদতর যারাত্তে ফুঁজি থাইবো, ফায়দা অইবো দে কি, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, হদ্দে সর্বপ্রথম তো আমলর মইধ্যে সর্বপ্রথম নামাজর হিসাব অইবো। أول ما يحاسب به العبد يوم القيامة الصلاة, কিয়ামতর দিন আমলর মইধ্যে সর্বপ্রথম হিসাব লইবো দে নামাজর। এহন নামাজর হিসাব যার পরিপূর্ণ ঠিক থাইবো, তইলে তার বাকি সমস্ত আমল বেক্কিন ঠিক বুলি প্রমাণিত অইবো। আর নামাজর মইধ্যে যদি হনো ধরনর ঘাটতি থাহে দে অয়, তইলে ওই সময়র মইধ্যে আল্লাহ পাকে নির্দেশ দিবো দে, বান্দার আমলনামার মইধ্যে হনো নফল ইবাদত আছে কিনা চঅ, হনো নফল নামাজ ফইজ্জে দে এরকম ফুঁজি আছে না চঅ। তো যদি নফল নামাজর ফুঁজি থাহে দে অয়, তইলে ওই নফল সুন্নত ইন দিয়েরে ফরজর ঘাটতি ইন ফুরন গরিবো। ফরজর ঘাটতি ইন ফুরন গরিবো। এতাল্লাই আঁরাত্তে ফরজর ফাশাফাশি নফলর ফুঁজিও থাকন চাই। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে ফরজ নামাজর ফাশাফাশি নফল নামাজরও গুরুত্ব দিবে। আর যে বান্দার ভিতরে নফলর গুরুত্ব থাইবো, নফল নামাজর গুরুত্ব থাইবো, ভিতরে ফরজ হনোদিন ছুইট্টো ন। কারণ যিবে নফলর গুরুত্ব দের, অতিরিক্ত যিয়ান বান্দার জিম্মার মইধ্যে দিয়া গিয়ে অতিরিক্ত ইয়ান, ইয়ান গইল্লেও চলে, ন গইল্লেও চলে। তো অতিরিক্ত জিনিস ইয়ান যিবে গুরুত্ব দি আদায় গরিবো, তো যিয়ান তার কর্তব্য গরি দি ফরজ, কম্পালসারি গরন ফরিবো, ইয়ান তো অবশ্যই আদায় গরিবো, ইয়ান ছুইট্টো ন। তাইলে নফলর গুরুত্ব যারার থাইবো, নফল সুন্নতর গুরুত্ব যারার থাইবো, ইতার ফরজ ছুইট্টো ন। আর যারা শুধু হইবো দে ধরো, এই নফল ফরন ইন বুজুর্গর হাম। নবী অলর হাম, অলি অলর হাম, গউস কুতুব আবদাল অলর হাম। আঁরা সাধারণ মানুষ, আঁরার দ্বারা এতে কেন সম্ভব না। এইল্লা হইলে তো ইবা হাম অইতো ন। ইবা এরহম হইলে তো ইবা আল্লাহর হাঁটি বান্দা অইত ফাইত্তো ন, আল্লাহর হাছে এরহম ভাবে মাহবুব বান্দা অইত ফাইত্তো ন, ফরহালর মইধ্যে যে সমস্ত নাজ নিয়ামত রাইক্কে আল্লাহ পাকে, হ্যাঁ, ইন ভোগ গরিত ফাইত্তো ন। তো নফল ইন আঁরাত্তে আদায় গরন ফরিবো গুরুত্ব সহকারে। নফল যদি আদায় গরিত ফারি, তইলে আঁর ফরজর মইধ্যে ঘাটতি থাইলে ইন ফুরন গরিবো। আর নফল ইবাদত বন্দেগি গরিলে আঁরাত্তে দুনিয়ার মইধ্যে যেতেক্কেন মুজাহেদা গরির, এতেক্কেন সাধনা গরির দে বেয়াক্কিন শান্তিময় জীবন যাপন গরিবার লাই। এই শান্তিময় জীবন যাপন ইন তো গরিবার তৌফিক দিবো দে আল্লাহ পাকে, এভাবে আল্লাহরে ডাহিলে। আল্লাহর ইবাদত বন্দেগি গরন ছাড়া, আল্লাহর গোলামি গরন ছাড়া, হনোদিন আঁরা কাঙ্ক্ষিত সফলতার মইধ্যে ফোঁছিত ন ফাইজ্জুম। আঁরার বুদ্ধির জোরে, আঁরার বাহুবলে, আঁরার গার জোরে, ধনবলে, ধনবল, জনবল, ইনর হারনে আঁই নিজর কাঙ্ক্ষিত, নিজর মনে যেভাবে চার, এইভাবে সুখ শান্তির জাগা দুনিয়ারে বানাই ন ফাইজ্জুম। ইন আঁরাত্তে আল্লাহর গোলামি গরিয়েরে লন ফরিবো, আল্লাহত্তুন চাইয়ে লন ফরিবো। অনে যদি আল্লাহর এভাবে গোলামি গইত্তে লাইগ্গুন দে, আল্লাহরে যদি অক্ষর অক্ষর মানি চলতে লাইগ্গুন দে, তইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়ে এবং আল্লাহরও ওয়াদা আছে, হয়তো আঁই ইতে জীবনর মইধ্যে কি গইজ্জুম? হায়াতে তৈয়বা, ফালানুহইয়ান্নাহু হায়াতান তৈয়বা, ফালানুহইয়ান্নাহু হায়াতান তৈয়বা। আমলে সালেহাতর বদলে তারে কি গরিবো? হায়াতে তৈয়বা দান গরিবো। এন এক্কান জীবন দান গরিবো, সম্মানজনক জীবন যাপন, যে জীবনর মইধ্যে হনো কলঙ্ক নাই। বউত কে দুনিয়ার মইধ্যে জীবন যাপন গরের, টিঁয়া আছে, ফইসা আছে, ধন আছে, জন আছে, ক্ষমতা আছে, বেয়াক্কিন আছে, কিন্তু সম্মানজনক জীবন যাপন নাই। বিভিন্ন রকমর কেলেঙ্কারি, বিভিন্ন রকম মামলা মোকদ্দমায় জড়িত, দুর্নীতি, বিভিন্ন রকম দুর্নীতি জর্জরিত, আক্রান্ত, তো এই সম্মানজনক জীবন যাপন ন। আল্লাহ পাকে সম্মানজনক জীবন যাপন দান গরিবো। অনত্তে টিঁয়া নাই, ফইসা নাই, পর্যাপ্ত পরিমাণ অর্থ সম্পদ নাই, কিন্তু আল্লাহ পাকে অনরে সম্মানজনক জীবন যাপন গরিবো, যে জীবনর মইধ্যে হনো কলঙ্ক নাই, যে জীবনর মইধ্যে হনো দুর্নীতির মামলা নাই, যে জীবনর মইধ্যে হনো ধরনর মানুষ অনরে হারাফ চোগে চাইবো দে এই ধরনর হনো দুশ্চরিত্র অনর ভিতরে নাই, বেয়াক্কিন আল্লাহ পাকে দূর গরি দিবো নেক আমলর বদলতে। যারা নেক আমল গরিবো, নেক আমল ইয়ানর বদলতে বদ আমল যিন আছিল অটোমেটিক তাত্তুন যাইবো। সম্মানজনক জীবন যাপন গরিবো। যেনে আঁরার মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহি আলাইহি, ইবা তখন কি এরকম ভাবে ইল্ডিং বিল্ডিং, গাড়ি ঘোড়া, বড় কিছু কিছু গরিত ন ফারে। কিন্তু ইবারে ফুরা বাংলাদেশর মানুষ ইবার নাম ফুনিলে শ্রদ্ধার সাথে তার নাম ইয়ান ইয়াদ গরে। কি হারনে? ইবা কি মাইনষরে দান গইজ্জে দে, অতিমাত্রায় দান গইজ্জে দে না? দান ন গরে, সদকা ন গরে, মাইনষর বাড়ি গাড়ি কিনি ন দে, বাড়ি ঘর গরি ন দে, মাইনষর রাস্তাঘাট ফাক্কা গরি ন দে। গইজ্জে কি ইবা? বেন আমলে সালেহাত গইজ্জে, নেক আমল গইজ্জে, আল্লাহর নেক বান্দা আছিল। যার হারনে আল্লাহ পাকে সৃষ্টিকুলর অন্তরর ভিতরে তার মহব্বত ইন সিঁড়ি সিঁড়ি প্রকাশ গরাই দিয়ে। বেয়াগ্গুনে তারে মহব্বত গইজ্জে। উগ্গুয়া রাস্তার মইধ্যে নিজর নামগান বওয়াইবার লাই, অমুকর নামে রাস্তা ইবে সড়ক ইবে গরিবার লাই, হদুন টিঁয়া ফইসা, হতেক্কেন শ্রম, হতেক্কেন মেধা, হতেক্কেন প্রসেসিং গরন ফরে, কিন্তু হুজুরে তো হনো কিছু ন গরে। কিন্তু মাইনষে কি মুফতি ফয়জুল্লাহ সড়ক নাম রেহি দিয়ে, মুফতি ফয়জুল্লাহ সেতু নাম রেহি দিয়ে, ইবে হইয়ে দে না গরিবার লাই, হ টিঁয়া হরচ গইজ্জে নাম ইয়ান বওয়াইবার লাই? ন গরে। মানুষর অন্তরর ভিতরে মহব্বত ইয়ান আল্লাহ ঢুকাই দিয়ে দে। ইয়ান I সুরা কোরআন শরীফর মইধ্যে আছে, মান আমিলা সালিহান মিন যাকারিন আও উনসা ফালানুহইয়ান্নাহু হায়াতান তাইয়্যিবা, ইবাত আছে, ইন্নাল্লাযিনা আমানু ওয়া আমিলুস সালিহাতি সায়াজআলু লাহুমুর রহমানু উদ্দা। এই আয়াতর মইধ্যে হইয়ে, ইন্নাল্লাযিনা আমানু ওয়া আমিলুস সালিহাতি সায়াজআলু লাহুমুর রহমানু উদ্দা। নিশ্চয় যে সমস্ত বান্দা অল নেক আমল গরিবো, আল্লাহ পাকে হদ্দে আঁই সারা সৃষ্টিকুলর অন্তরর মইধ্যে তার মহব্বত ইন ঢুকাই দিম। সমস্ত সৃষ্টিকুল তারে মহব্বত গরিবো। জিন, ইনসান, মানব, দানব, যত রকম পশু পক্ষী আছে, কীট পতঙ্গ আছে, বেয়াগ্গুনে ইবারে মহব্বত গরিবো। ইবার লাই বেয়াগ্গুনে হাঁদিবো। ইবার লাই গর্তর ফিফিলিকা হাঁদিবো। ইবার লাই সমুদ্রর মাছে হাঁদিবো, ইবার হনো যদি ক্ষতি অদ্দে অয়। ইবা যদি মারা যাদ্দে অয়, আসমানর মইধ্যে যে দরজা দিয়েরে রিজিক আইয়ে, ওই আসমানর দরজা ইনো হাঁদে। ফামা বাকাত আলাইহিমুস সামাউ ওয়াল আরদু মা কানু মুনজারিন। কোরআন শরীফর মইধ্যে আছে, আল্লাহর নেক বান্দা অল মারা গেলে বলে যে আসমানর যে দরজা দিয়েরে তার রিজিক আইতো, ওই আসমানর দরজা ইনো হাঁদে। তইলে আঁরা যদি চাই আল্লাহর হাছে এরকম প্রিয় পাত্র অইতাম চাই যে আল্লাহ আঁরে মহব্বত গরিবো, সারা সৃষ্টিকুলে, সৃষ্টি জগতর বেয়াগ্গুনে আঁরে মহব্বত গরিবো, এরকম ব্যক্তি যদি পরিণত অইতাম চাইদ্দে অয়, তইলে আঁরাত্তে কি গরন ফরিবো? আল্লাহর ইবাদত বন্দেগি যিন আছে, ফরজ ইবাদত যিন আছে, ইনর ফাশাফাশি নফলরও ফুঁজি থাহন ফরিবো। নফলর মইধ্যে সর্বশ্রেষ্ঠ আমল অইলদে তাহাজ্জুদ নামাজ। এই তাহাজ্জুদ নামাজ ফরন ছাড়া হনো আল্লাহর ওলি ওলি অইত ন ফারে, হনো নবী নবী অইত ন ফারে, হনো গউস কুতুব আবদাল হনিকে এরকম মান মর্যাদার এই এরকম স্তরর মইধ্যে ফোঁছিত ন ফারে তাহাজ্জুদ নামাজ ফরন ছাড়া। তাহাজ্জুদ নামাজ শেষ রাত্রে ফরন, এই এহন একবারে শেষ আখের রাত। এহন এই আধুনিক যুগ অনর হারনে বউত কিছু আঁরাল্লাই সহজ অই গিয়ে গই। উগ্গুয়া সফটওয়্যার আছে ইসলামী জিন্দেগি, বাংলা মইধ্যে লেহি দিলে, প্লে স্টোরত যাইয়েরে, প্লে স্টোরর মইধ্যে যাই ইসলামী জিন্দেগি লেহি দিলে সবুজ উগ্গুয়া অ্যাপস দেইবেন, ইবা ডাউনলোড গরি লইবেন। ইবা দেশ সিলেক্ট গরি দিবেন বাংলাদেশ এবং চট্টগ্রাম সিলেক্ট গরি দিবেন। তইলে চট্টগ্রামর মইধ্যে নামাজর সময়সূচি দেহাইবো। হন অক্তর মইধ্যে সূর্য উডে, হঁত্তে এশরাকর নামাজর অক্ত অর, হঁত্তে চাশতর নামাজর অক্ত অর, হঁত্তে তাহাজ্জুদ নামাজর অক্ত অর, তাহাজ্জুদ নামাজর অক্ত শেষ অর, হঁত্তে ফাঁচ অক্ত নামাজর অক্ত হঁত্তে আইয়ের, হঁত্তে শেষ অর, ইন বেক্কিন বাংলার মইধ্যে এন্ডে ফাইবান। আরো বউত মাসালা মাসাইল আছে, নামাজর অক্তর মাসালা অল আছে, এই নামাজর সময়র মাসাইল, নামাজর ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাব্বাত, এই ধরনর আরো বউত মাসালা আছে বাংলার মইধ্যে এন্ডে, ইন বেক্কিন অনরা ফরি ফারিবান। ইবার হারনে অনরাল্লাই বউত সহজ অই যাইবোগই। আর এনে নামাজর অক্ত নির্ধারণ গরার ইন বউত কঠিন, বেক্কুনে ন ফারে। এই সফটওয়্যার গঅনর দ্বারা বেক্কুনে সহজ অই গিয়ে। ইসলামী জিন্দেগি, Google play store যাইয়েরে ইসলামী জিন্দেগি লেখি দিলে বাংলার মইধ্যে আই যাইবো, ইবা ডাউনলোড গরিলে। ইবা উগ্গা হক্কানি আলেম, মুফতি মনসুরুল হক সাব, মাদ্দাল্লাহু জিলালাহু, ঢাহা, বউত বড় একজন আলেম, বুজুর্গ, আল্লাহর অলি। ইবা ফরিচালনা গরে। ইবার মইধ্যে সঠিকভাবে বেক্কিন ফাইবান তথ্য। এই ইবা যদি আঁরা ডাউনলোড গরি আঁরাল্লাই সহজ অইবো। তইলে নফল নামাজর মইধ্যে আঁরা তাহাজ্জুদ নামাজ, তাহাজ্জুদ নামাজ হ রাহাত ফরিবান? আষ্ট রাহাত ফইত্তো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশিরভাগ সময় তাহাজ্জুদ নামাজ আষ্ট রাহাত ফইত্তো। তো প্রাথমিক অবস্থার মইধ্যে অভ্যাস যারা গরিবো, অভ্যাস গরিবাল্লাই ছোড ছোড সুরা দিয়েরে ফরন না। তাব্বাত ইয়াদা, কুল হুয়াল্লাহ, ফালাক, নাস, এই চাইরগো সুরা ভালা গরি জানা তাইলে অই যাইবো। এই চাইরগো সুরা দি ফইল্লে 4 মিনিট, চাইর রাহাত ফইত্তে 4 মিনিট, আষ্ট রাহাত ফইত্তে সর্বোচ্চ 10 মিনিট লাইবো দেরি। ফথম ফথম ফইত্তে, তো অভ্যাস গইত্তে একটু হষ্ট অইবো। এই হষ্ট অইলেও ধৈর্যর সাথে যদি আঁরা গরি যাই দে, অভ্যাস অই যাইবোগই। অনে ঘুম ভাঙি যাইবোগই। আল্লাহ পাকে কোরআন মজিদর মইধ্যে আর জাগাত বয়ান ফরমার, "رجال لا تلهيهم تجارة ولا بيع عن ذكر الله"। এই এগ্গুয়া আয়াত আছে, আর উগ্গুয়া আয়াতর মইধ্যে আছে, এই এন হতুক্কুন বান্দা আছে আল্লাহর, যারা এভাবে তাহাজ্জুদ নামাজর অক্ত অইলে, تتجافى جنوبهم، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون। যে আল্লাহর এন হতুক্কুন বান্দা অল আছে, ইতারার প্রশংসায় আয়াত ইবা আল্লাহ পাক নাজিল গইজ্জে। হদ্দে ইতারা শেষ রাত্র অইলে, তাহাজ্জুদর নামাজর অক্ত অইলে, তারার ফিট ইয়ান বিছানাত্তুন আলাদা অই যায়গই। تتجافى جنوبهم عن المضاجع, তারার ফিট ইয়ান বিছানাত্তুন আলাদা যাই উডি যায়গই, ঘুম ভাঙি যায়গই। خوفا وطمعا, জাহান্নামর আগুনর ভয়ে, জাহান্নামত্তুন বাঁচিবার ভয়ে, আর জান্নাতর নাজ নিয়ামত ইন ফাইবার আশায়। জাহান্নামর আগুনত্তুন, জাহান্নামর আজাবত্তুন বাঁচিবার ভয়ে, জান্নাতর নাজ নিয়ামত ইন ফাইবার আশায়। خوفا وطمعا ومما رزقناهم ينفقون। আর ইতারার আরেক্কান, এই নেক বন্দা ইবার এক্কান বৈশিষ্ট্য আছে, ইতারা দানও গরে, দান সদকা গরে। তইলে আল্লাহর নেক বন্দা, আল্লাহর খাঁটি বন্দার প্রশংসা আল্লাহ কোরআনর মইধ্যে বর্ণনা গরের। হদ্দে আঁর বন্দা অলর মইধ্যে এন কিছু বন্দা অল আছে যে ইতারা তাহাজ্জুদ নামাজর অক্ত অইলে তারার ফিট ইয়ান বিছানাত্তুন আলাদা অই যায়গই, অর্থাৎ ঘুম ভাঙি যায়গই, অটোমেটিক ঘুম ভাঙি যায়গই। অনরা যেত্তে অভ্যাস গরিবেন, 1 মাস, 2 মাস গইত্তে তাইবেন, বা 10 দিন, 20 দিন গইত্তে তাইবেন, দেখিবেন অনরার অভ্যাস অই গিয়ে, অনরা ঠিক টাইমর মইধ্যে ঘুম ভাঙি যায়গই। আরেক্কান ঘুম ভাঙিবাল্লাই আঁরাল্লাই আরো সহজ অইলো দে আঁরার মোবাইল, মোবাইলর মইধ্যে অনরা অ্যালার্ম সেট গরি রাখিবেন, একই টাইমে ফত্যেক দিন অনরারে নিয়মিত ডাহি দিবো। বা আরো সুবিধা অইয়ে। তইলে মোবাইল ইবার মাধ্যমে যদি আঁরা এভাবে কিছু নেক আমল গরিত ফারি দে, এই মোবাইলর হারনে আঁরা জান্নাত কামাই গরিত ফারি। ইবার সঠিক ব্যবহার অইলো, ইবার গুনার দিকত্তুন আঁরা বাঁচিলাম। মোবাইলর মইধ্যে হাজারো ভালা হাজ গরন যায়, তবে ইবার মেধার দরকার আছে। এই ফঁতে ইবা আঁত্তে তাহন ফরিবো, আঁর মন এইল্লা অন ফরিবো। আঁর মনর চিন্তাধারা যদি ভালা অয় দে, তইলে আঁই মোবাইল ইবা দিয়েরে ভালা কিছু গরিত ফাইজ্জুম। আঁর মনর চিন্তাধারা যদি হারাফ অয় দে, আঁই মোবাইল ইবা হারাফ ফঁতে ব্যবহার গরিম দে। টিঁয়ার ফইসার মতো দে, টিঁয়া ফইসার মালিক অইয়ে একজন, এই টিঁয়া ফইসা দি ইবা কি গরে? দান সদকা গরি, আত্মীয় স্বজন দান গরি, নিজর পরিবার পরিজনল্লা খরচ গরি, ভালা হাম বেক্কিন গরি ফেলার। আর উগ্গুয়া টিঁয়া ফইসার মালিক অইয়ে ইতে দুনিয়ার যত হারাফ হাম আছে বেক্কিন গরের, যত রহম বেশ্যাহানা আছে ইন আয়োজন গরের, যত রহমর খেলাধুলা আছে ইন আয়োজন গরের, যত রহম নাট্য মজলিস আছে বেক্কিন আয়োজন গরের। তো এই মন লই হতা, মন যদি ভালা অয় দে, অনর চিন্তাধারা যদি ভালা অয় দে, তইলে অনরা টিঁয়া ফইসার মালিক অইয়েরে ইয়ান দ্বারা কি অইবেন? জান্নাত হামাই গরিবেন। আর যদি অনরা মন যদি শুদ্ধ গরিত ন ফারন, মন যদি অশুদ্ধ তাহে দে, তইলে এই টিঁয়া ফইসা দিয়েরে অনরা জাহান্নামত যাইতো গরি। এরকম ভাবে আঁরা মোবাইলর মালিক অই ঠিক আছে, কিন্তু মোবাইল ইবার মইধ্যে ভালা কিছু চিন্তাধারা যদি আঁরার ভিতরে তাহে দে, তইলে ভালা ভালা অনেক কিছু হাম গরন যাইবো, অনেক কাজ গরন যাইবো। তাই তাহাজ্জুদর সময়গান অনরা যদি সেট গরি দেন, অনরারে একই নিয়মে ফত্যেক দিন একই সময় ডাহি দিবো। আর ইসলামী জিন্দেগি অ্যাপস ইবার মইধ্যে অনরা আছে, হঁত্তে তাহাজ্জুদর নামাজর অক্ত অর, এই অক্ত ইয়ান শুরু অর, হঁত্তে শেষ অর, এই তো চাইয়েরে এই তো আমল গরিত ফারিবেন। এশরাকর নামাজ হঁত্তে অর, তাহাজ্জুদর ফরে এশরাকর, তাহাজ্জুদর নামাজ আঁরা আষ্ট রাহাত ফইজ্জুম, যেহেতু রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশিরভাগ সময় আষ্ট রাহাতই ফইজ্জে। আর কেউ যদি চাইর রাহাত ফইত্তে চাইলে ফরিত ফারিবো, অসুবিধা নাই। তারফর দিয়ে তাহাজ্জুদ নামাজ ফরি মনে গরো, এহন 3:30টা বাজে উডি দিলে কি, অনেকে যদি 3:30টা বাজে উডি দিলে 4টা 10 ফর্যন্ত, 10:13 ফর্যন্ত, আজি 13 ফর্যন্ত আছিল ফোন, এই তাহাজ্জুদর নামাজর অক্ত থাকে। তো 3:30টা বাজে উডি অজু ইস্তেঞ্জা গইত্তে অনর 5-10 মিনিট গেলগই, বাকি অনর 10 মিনিট বা 15 মিনিট লাগবে অনর আষ্ট রাহাত নামাজ ফইত্তে। এরফর তো কোরআন তেলাওয়াত গরন। কোরআন তেলাওয়াত আঁরা ফজর আজান, ফজর নামাজ আঁরা এহন 5টা 10-এ ফরি, 5টা ফইয্যন্ত ফরিলে যারাত্তে নিয়মিত কোরআন শরীফ ফরিবার অভ্যাস আছে, নিম্নে তিন ফারা ফরিত ফারিবো। একবারে দুই ফারা তো ফরিত ফারিবো। আধা ঘন্টা যদি লাগে তো এক ফারার মইধ্যে দুই ফারা ফরন যাইবো। তইলে এইভাবে কোরআন তেলাওয়াত অইলো, আর তাহাজ্জুদ নামাজ অইলো। আর তাহাজ্জুদ নামাজ অইলো কোরআনর বেশি সম্পর্ক। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তাহাজ্জুদ নামাজর মইধ্যে কোরআন খতম বেশি দিতো। কোরআনর লই তাহাজ্জুদর লই বেশি সম্পর্ক। এতাল্লাই আঁরাত্তে যারা এদ্দুর হেফজ নাই, এদ্দুর ইয়াদ নাই, আঁরা কি গইজ্জুম? 8 রাহাত ছোড ছোড নামাজ সুরা দিয়েরে ফইজ্জুম, ফথম ফথম, যেত্তে ফইত্তে ফইত্তে আঁরাত্তে মহব্বত জমি যাইবো গই, ওই নামাজর ফতি মহব্বত জমি, অত লাম্বা লাম্বা সুরা যিইন ইয়াদ আছে, ইনো ফরিত ফারিবেন, ইয়াসিন ফরিত ফারিবেন, ওয়াকিয়া ফরিত ফারিবেন, মুলুক ফরিত ফারিবেন, সুরা নাবা তাহিলে, সুরা নাবা ইয়াদ তাহিলে, লাম্বা লাম্বা সুরা দিয়ে ফরিত ফারিবেন। আগে অভ্যাস অই যান ফরিবো। হনো এক্কান জিনিস অভ্যাস গইত্তে একটু হষ্ট অয়। অভ্যাস অই যাইলে ইয়ানর ফতি মহব্বত ঢুকি যার গই, ইয়ানর মইধ্যে দীর্ঘ সময় ব্যয় গইত্তে তার হষ্ট অইতো ন। ইয়ান অইলে আসান অই যাইবো। তো এইভাবে 8 রাহাত ফরি, 3:30টা বাজে উডিলে, 8 রাহাত নামাজ ফরি, ইন্দি 5টা বাজি যাইতে দুই ফারা, তিন ফারা ফরন যাইবো। আর যারাত্তে অভ্যাস নাই, তারা সময় বেশি লাইগবো দেরি, এক ফারা তো ফরিত ফারিবো অন্তত পক্ষে, 1 ঘন্টায় তো এক ফারা তো ফরন যাইবো। এভাবে ফইত্তে ফইত্তে চালু অই যাইবো গই। তারফরে দিয়ে ফজর নামাজ ফরি মসজিদত চলি আইবেন, সুন্নত ঘরত ফরি ফেলাইবেন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অভ্যাস আছিল, সুন্নত নফল যা আছে ঘরত ফইত্তো। কিল্লাই ঘরর মইধ্যে রহমত বরকতর দরহার আছে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, তোঁয়ারা নামাজর কিছু অংশ ঘরর মইধ্যে রাহো, অর্থাৎ নফল নামাজ যিন আছে, সুন্নত নামাজ যিন আছে, ফাইল্লে ঘরর মইধ্যে ফরো, ঘরর মইধ্যে রহমত বরকত আইবো নামাজর উছিলে। আর ফরজ নামাজগান জামাতর সাথে ফরিবাল্লাই চেষ্টা গইজ্জো। এইভাবে ফরজ নামাজ ফরি আঁরা 5টা 10-15-র মইধ্যে আবার ঘরত যাই গই। যাইয়েরে বই বই হতক্ষণ আবার সূর্য উঠন ফইয্যন্ত কি গরন, হতক্ষণ জিকির আজকার গরন, কোরআন শরীফ ফরন বা অইন্যান্য কিতাব আদি ফরন। ফইত্তে ফইত্তে সূর্য উঠন ফইয্যন্ত, সূর্য মনে গরন এহন এই 5টা 50, 55, আজি 55 গেইয়ে, 55 বা 6টা ফইয্যন্ত অনে জিকির আজকারর মইধ্যে মশগুল থাহন, তসবি ফরন, অনে কোরআন শরীফ ফইত্তে মনে অইলে বাবে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ ফইত্তে থাহন। তারফরে দি আস্তাগফিরুল্লাহ ফরন, বেশি বেশি আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, অথবা দরুদ শরীফ ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এভাবে ফইত্তে ফইত্তে সূর্য তুলি ফেলন। সূর্য 6টা বাজে মনে অয় উডি গিয়ে কমপ্লিট। ওই সময় মইধ্যে এশরাকর নামাজর অক্ত অইয়ে। এশরাকর নামাজ ফরন, দুই রাহাত এশরাকর নামাজ ফরিলে হঅদ্দে এক হজ, এক উমরা সওয়াব। এক হজ, এক উমরা কবুল অইয়ে দিলে সওয়াব। এশরাকর নামাজ ফরিলে দুই রাহাত। দুই রাহাত নামাজ ফরন। আর দুই রাহাত ফরিলে হয়তো সারা দিনর জিম্মাদারি আল্লাহ পাকে তার লই ফেলিবো। আল্লাহ পাকে ওই মানুষর সারা দিনর জিম্মাদারি লই ফেলিবো। তার নিরাপত্তার জিম্মাদারি লই ফেলিবো বুলি হঅর। তইলে চাইর রাহাত এশরাক ফইত্তে তো হময় লাগে বেশি বেশি 5 মিনিট। তাব্বাত ইয়াদা, কুল হুয়াল্লাহ, ফালাক, নাস দিয়ে ফথম ফথম ইন্দি ফরন। ছোড ছোড সুরা। ইন্দি আদায় গরন। ইয়ার ফরদি তা এশরাকর নামাজ ফরনত্তুন লইয়েরে সূর্য দ্বিপ্রহর অর্থাৎ মধ্য আকাশর মইধ্যে স্থির অনর আগ ফইয্যন্ত চাশতর নামাজ, নামাজর টাইম দেয়। তো এই চাশতর নামাজর আউয়াল ওয়াক্ত অইলদে এশরাকর ফর ফরেই। মানে চাইলে এশরাকর ফর ফরেই কি গরি ফারন? চাশতর নামাজ ইন ফরি ফেলাইত ফারিবেন। চাশতর নামাজ আর চাইর রাহাত ফরন না। চাইর রাহাত ফরন, হয়তো হনিক্কা যদি চাশতর নামাজ ফইজ্জে দে অয়, তার রিজিকর যত রহমর শেকায়ত আছে, রিজিকর যত সমস্যা আছে, সংকট আছে, ইন আল্লাহ পাকে দূর গরি দিবো। চাশতর নামাজর মইধ্যে রিজিকর বরকত বেশি বুলি হঅর। আর চাশতর নামাজ ফরিলে, যারা নিয়মিত চাশতর নামাজ ফরে, ইতারার মানুষর মেধা দুর্বল অই যায়গই দে, স্মৃতিশক্তি লোপ পায়, হমি যায়গই দে, এই ধরনর প্রবলেমত্তুন বাঁচি ফারিবো, স্মৃতিশক্তি বৃদ্ধি পাইবো, অনর জেহেন জাকাওয়াত বালা থাকিবো। চাশতর নামাজ ফরি, চাশতর নামাজ ফরি, এই তারফরে দিয়েরে অনর যত হাম আছে দুনিয়ার, আরা দিন হাম ইন গরন না, অসুবিধা নাই। এলে মাগরিবর ফর দিয়েরে আর উগ্গা নফল নামাজ আছে, ইবা অইলদে আওয়াবিনর নামাজ হয়। মাগরিবর ফরজ ফরি, সুন্নত ফরিয়েরে আর ছয় রাহাত, দুই রাহাত, দুই রাহাত গরি ছয় রাহাত। নফল নামাজ ফরিবে নিয়মিত অইলে দুই রাহাত, দুই রাহাত। দুই রাহাত, দুই রাহাত গরি ছয় রাহাত আওয়াবিন নামাজ ফরন। আওয়াবিন নামাজ ফরে, ইন্না লিল আওয়াবিনা গফুরা, কোরআন শরীফত আছে, যারা আওয়াবিন নামাজ ফরে, ইতারার এই নামাজর বরকতে আল্লাহ পাকে তার বিগত জীবনর ভুল ত্রুটি ক্ষমা গরি দেয়। গুনাহ মাফর ব্যাপারে বেশি ভূমিকা পালন করে। এইভাবে আঁরা ফরজর পাশাপাশি তাহাজ্জুদ, এশরাক, চাশত, আওয়াবিন এই নামাজ তিন যদি ফরিত ফারি দে অয়, তইলে আঁরাল্লাই এইভাবে এক্কান কি অইবো? পুঁজি অইবো, আঁরার ফরজর ঘাটতি ইনি ফুরন গরিবো। আর উগ্গা নফল নামাজ আছে, হনিক্কা হাদিসর মইধ্যে আছে, "মান দাখালাল মাসজিদা ফালইয়ারকা রাকাতাইনি ক্বাবলা আন ইয়াজলিসা", হনিক্কা মসজিদর মইধ্যে প্রবেশ গইজ্জে, মসজিদত প্রবেশ গরনর ফরে যদি মাকরুহ অক্ত যদি ন অয় দে, তইলে ইবা বইবার আগে আগে যেন দুই রাহাত নফল নামাজ ফরি লয়। দুখুলুল মসজিদ বা তাহিয়াতুল মসজিদ হয়। আর উগ্গা নামাজ আছে তাহিয়াতুল উজু। হনিক্কা উজু গইজ্জে, উজু গরনর ফরে যদি ওই সময় যদি মাকরুহ অক্ত ন অয় দে, মাকরুহ অক্ত যদি হয় দে, ওই অ্যাপস ইবার মইধ্যে ফাইবেন। মাকরুহ অক্ত যদি ন অয় দে, এত্তে কি গরিবেন? দুই রাহাত নফল নামাজ ফরিবেন। ইবার দ্বারাও বউত সওয়াব আছে। এই আমলর হারনে হযরত বেলাল রাদিয়াল্লাহু আনহুর জুতার আওয়াজ জান্নাতর মইধ্যে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুইন্নে। হযরত বেলালত্তুন ফুছা অইয়্যে, আঁই জান্নাতর মইধ্যে গেলাম স্বপ্নর মাধ্যমে, তুঁই যেরকম দুনিয়ার মইধ্যে আঁর ফিছে ফিছে আঁডো, তোঁয়ার হরমর আওয়াজ ইন অয়, এরকম ভাবে দেখি তুঁই আঁর উয়ারে আঁইট্টা লাইগ্যো, তোঁয়ার হরমর আওয়াজ ফুইন্নি। তুঁই হন আমল গরো, কি আমলর বদৌলতে তুঁই জান্নাতর মইধ্যে আঁর উয়ারে আঁইট্টা লাইগ্যো আওয়াজ ফুইন্নিলাম। হদ্দে আঁত্তু তো এইল্লা হনো উল্লেখযোগ্য আমল নাই, তবে আঁই এক্কান হাম গরি, যেঁত্তে যেঁত্তে উজু গরি, এঁত্তে যদি মাগরিব অক্ত ন অয় দে আঁই দুই রাহাত নফল নামাজ ফরি। ও রসুল, এই আমলর বদৌলতে তুঁই আঁর উঁয়ারে জান্নাতর মইধ্যে আঁডিবার আওয়াজ আঁই ফুইন্নি। তইলে আঁরা এভাবে আল্লাহর খাঁটি বন্দা অইতাম চাইলে, মকবুল বন্দা অইতাম চাইলে, আঁরাল্লা ফথ বেক্কিন খোলা আছে, হনো বাঁধা নাই। আঁরাত্তু শুধু মনগান তৈয়ার গরন ফরেদ্দে, নিজে মানসিকভাবে নিজেত্তে প্রস্তুতি গ্রহণ গরন ফরেদ্দে। এইভাবে আঁরা নিজেরে যদি বানাইত ফারি দে অয়, তইলে আঁরার জিন্দেগি সুন্দর অইবো। আল্লাহ পাকে আঁরারে সুন্দরভাবে হায়াতে তৈয়বা নসিব গরিবো, সসম্মান সাথে দুনিয়াত্তুন হায়াতিন শেষ গরিবার তৌফিক দান গরিবো। وآخر دعوانا الحمد لله رب العالمين.